Bad Blood presents Weekend Vibe. Powered by Lily International. Main sponsor, ކުކުޅު ފިހާރަ. Lux Glow. އައްސަލާމު ޢަލައިކުމް. ވީކެންޑް ވައިބް މި ޝޯއަށް ހުރިހާ ބެލުންތެރިންނަށް މަރުޙަބާ. މިރޭގެ ޝޯއާއެކީގަ ކުރިއަށްދާނީ އަޅުގަނޑު ޝަހުދާ މަޙްމޫދު. ވީކެންޑް ވައިބް މި ޝޯ ހާއްސަ މި ކޮށްލަނީ ވީކެންޑް ވައިބްސް. މި ޝޯ މި ހާއްސަ ކޮށްލަނީ ހަމަ ވީކެންޑުގަ މަޖާ ގޭމްތަކާ، ހިތްގައިމު ރީތި ލަވަތަކާ، ލަވަތަކާ ގުޅުންހުރި މަސައްކަތްތަކާ އެކީގަ ކުރިއަށް ދާ ގޮތަށް މި ބެލުންތެރިންނަށް ފުރުސަތު ދީގެން، އަދި އޭގެ އިތުރުން ހަމަ ރާއްޖޭގެ މުނިފޫހިފިލުމުގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ފަންނާނުން ހަމަ ތިބޭފުޅުންނަށް ކަމުދާ ފަންނާނުންނާ އެކީގަ މި ޝޯ ކުރިއަށް ގެންދެވޭތޯ ޝަހު މަސައްކަތް ކުރާނެ. މިރޭގެ ޝޯ ވެސް ހަމަ ވަރަށް ފޯރިގަދަކޮށް ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތް ކުރާ. ކުރިއަށް މި ހަފްތާ ބަންދު ފެށުމަށްޓަކާ މި ޝޯ މިހާރު ގެނެސްދޭ ގަޑިވެސް ބަދަލުކޮށްލައިފި އިނގޭ. ތަންކޮޅެއް މި ފޯރި ގަދަކޮށްލަން ހަމަ 10 ގަޑި 30ގަ މިހާރު މި ޝޯ ފަށާނީ. ފެށިގެން 12 ޖަހަންދެން ގާތްގަނޑަކަށް 11 ގަޑި 55 އެހާކަން ހާއިރު ޝަހު މި ޝޯ ކުރިއަށް ގެންދާނެ. ހަމަ ބައިވެރިވާން ބޭނުންވާ ފަރާތްތަކުން ޕީއެސްއެމް އެޕް މެދުވެރިކޮށް މެސެޖް ކުރަމުން ދާނީ. އޭރު ޝަހުމެން މިކޮޅުން ގުޅާލަދޭނެ. މިރޭގެ ޝޯގެ ހަމަ ލަވަ ލިސްޓު މިއޮތީ ތައްޔާރަށް. ވަރަށް ރީތި ލަވަތަކެއް އެބަހުރި. އެކެއްގަ މިއޮތީ ގެންދޭ މަގޭ ހިތް މި ޔާރާއަށް ދީފީމޭ. ދޭއްގަ ތި ފަރިފަރި މޫނާ. ތިނެއްގަ ހަނދުފަދަ މޫނާ ދެލޮލާ. ހަތަރެއްގަ ސިއްރު ވެވޭހޭ. ފަހެއްގަ ބަދަލު ހިތްވާނޭ. ހައެއްގަ މޭގެ ވިންދާ ހިތާ ޔާރާ އެ ލަވައެއް. ހަތެއްގަ ޔާރާ ނުލާ ހިތްހަމަޖެހުން. ޔާރާ ނުލާ ހިތްހަމަޖެހުން. މުހުތާރު އަދި ޝިފާގެ ބޮލަށް އާދެ އެބަ އެނގޭ ރާގު އަދި ނާސްގެ މޯނެ ޝަހު ކިޔާދޭނެ. ދެން އަށެއްގެ މަތި ކީއްވެހޭ ލޯބިވާ ކީއްވެހޭ. ނުވައެއްގަ މާހިޔާ ލޯބިން ހިޔާ. 10އެއްގަ ހިތް އާވާރާ ކޮށް ނިންމީ ތިޔަ ރީތި ފަރިލޯ އެ ލަވައެއް. އެހެންވީމަ މި ޝަހުއަށް އެނގޭވަރަކުން މި ކޮން ލަވަތަކެއްކަން ރާގަށް ވެސް ކިޔާލަދޭނެ. އެނގޭ އޭރަށް ބެލުންތެރިންނަށް ފަސޭހަވާނެތާ މިތަނު ކޮން ލަވައެއްކަން ކާކަށްކަން ހަދިޔާކޮށްލަންވީ. އެހެންވީމަ އެ ބަޔާ އެކީގަ ވަރަށް މަޖާކޮށް ހަމަ ބެލުންތެރިން ފޫހި ފިލާނެ ކަހަލަ ގޭމްސްތަކަކާ އެކީގަ ޝަހު މިރޭގެ ޝޯވެސް 12 ޖަހަންދެން ކުރިއަށް ގެންދާނަން. ޝޯގަ ބައިވެރިވާން ކުރިންވެސް ފާހަގަކޮށްލިހެން ޕީއެސްއެމް އެޕް މެދުވެރިކޮށް މެސެޖް ކުރަމުންދާންވީ. އޭރު ޝަހުމެން ގުޅާލަދެމުންދާނަން. ހަމަ ގޭމްތައް ރެޑީ، ޝަހޫ ރެޑީ، ބެލުންތެރިން ރެޑީ ވެއްޖެ މިހާރު ފޯނުތައް ނަގައިގެން ޕީއެސްއެމް އެޕުން އަވަހަށް މެސެޖް ކޮށްލަންވީ. މިރޭގެ ޝޯވެސް ހަމަ ކުރިންވެސް ފާހަގަކޮށްލި 12 ޖެހުމާ ހަމަޔަށް ކުރިއަށް ގެންދާނެ ބުނީ. ދެން އެއީ ޝޯ ނިމޭ ގަޑި. މިހާރު ގަޑި ބަދަލުވެފަ މިވަނީ. އެހެންވީމަ މިހާރު ހުރިހާ ރައްޓެހިންނާ މި ޝޯގަ ބައިވެރިވާ ހުރިހާ ކުދިންނަށް ގަޑި ބުނެލަދޭތި އަވަހަށް. 10 ގަޑި 30ން 12އަށް ބުރާސްފަތި ދުވަހުގެ ރޭ. އެހެންވީމަ މިރޭ ކުރިއަށް ހުރި ގޭމްސްތަކާ މި ކޮންކަހަލަ މި ކަންތައްތަކެއްތޯ، ކޮން ސަޕްރައިޒަސްތަކެއްތޯ، ބެލުންތެރިންނަށް ހުރި ކޮން ހަދިޔާތަކެއްތޯ، ކޮން އިނާމްތަކެއްތޯ ބަލާލަން ހިނގާ. ހަމަ ފެށުމަށްޓަކާ ވަރަށް ރީތި ލަވަޔަކަށް ޖެހިލަމާ. އެއަށްފަހު އަންނާނެ މި ހުރިހާ ބައިތަކާއެކީ. މީހެއް އުޅޭހެން ހާދަ ހީވޭ އެއުރެން ނެތްހޭ ނަސީބެއް ބުނާހެން. ސުވާލު ނުކުރާށޭ، އިންތިޒާރު ކޮށްލާށޭ، އިންޤިލާބު ނުކުރާށޭ، ދެން މިރޭ ނިދާލާށޭ. ދެން ސުވާލު ނުކުރާށޭ، އިންތިޒާރު ކޮށްލާށޭ، އިންޤިލާބު ނުކުރާށޭ، ދެން މިރޭ ނިދާލާށޭ. ހިތްވަރު ދެނީ ސާދާ ތިޔަ މޫނަށް، ގުޅިގެންނޭ ޖިސްމު ލޭގަވާ ހޫނަށް. ދެކެލަން ހިތް ހުރި ނެތް ހުރެވެނީ ހިޔާލާ. ބޭނުމީ ދެ ހިތްގުޅުމޭ، އަތްމަތާއި ލާމެހުމޭ، ހިތުގެ ހާލު ނޭނގޭހޭ، އިންތިޒާރު ކޮށްފީމޭ. ބޭނުމީ ދެ ހިތްގުޅުމޭ، އަތްމަތާއި ލާމެހުމޭ، ހިތުގެ ހާލު ނޭނގޭހޭ، އިންތިޒާރު ކޮށްފީމޭ. މޭގަވަނީ ދެން މިއަދު އެ މަޤާމުގަ. ދެކެލަން އެދޭ އެބަ ހުރިމޭ. ހައިރާންވެފަ ހުރެވެނީ ތިޔަ. ހިތްވަރު ދެނީ ސާދާ ތިޔަ މޫނަށް، ގުޅިގެންނޭ ޖިސްމާ ލޭގަވާ ހޫނަށް. ދެކެލަން އެދޭ އެބަ ހުރިމޭ. ހައިރާންވެފަ ހުރެވެނީ ތިޔަ. Bad Blood presents Weekend Vibe. Powered by Lily International. Main sponsor, ކުކުޅު ފިހާރަ. Lux Glow. އޭ، މިފަހަރު އެއްވެސް އެއްޗެއް ނާދެ، މުޅި ފުރިޖު މޭރި ހުސްކޮށް ތި ދޯނި ދަރަޅު ރޯރެ މިކޮޅަށް އައިސްބޭ ނިކަން އަވަހަށް. އޭނައެއް ވެސް ނާންނާނެ، ސާމާނެއް ވެސް ނާންނާނެ. އެއްފަހަރު ގުޅާބެ ކުކުޅު ފިހާރަޔަށް. އެތާ ހެރި ޗިކަން، ބީފް، މަޓަން، ސީފުޑް، ފްރޯޒަން ވެޖިޓަބަލްސް ކިޔާނެ ކަމެއް ނެތް، މިކަހަލަ ހުރިހާ އެއްޗެއް އެހެރީ. ހަމަ ބައިކޮށްލާނެ ބޯޓަށް. ގަނޑިއަށް ނާ ހެޔޮކޮށް. އާއެކޭ، ތަންތަނަށް ދުވާނެ ކަމެއް ނެތް، އަނެއްކާ ބޯޓަށް ފްރީ ޑެލިވަރީ. ކިހާ ރަނގަޅު. ކުކުޅު ފިހާރަ. 9957575. ކުކުޅު ފިހާރަ، ރާއްޖޭގެ އެންމެ އަގުހެޔޮ. ކަވާން ފަރާޓާ. އަނގަޔަށް މީރު، ތައްޔާރުކޮށްލަން އެހާމެ ފަސޭހަ. ބޭނުން އެއްޗަކާއެކު ކާލެވޭ ކަވާން ފަރާޓާޔަކީ ހުހަށްވެސް ކާލެވޭނެ ފަރާޓާއެއް. ރާއްޖޭގެ އެންމެ މަޝްހޫރު އަދި އެންމެ މަޤްބޫލް ކަވާން ފަރާޓާ. ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ އެފްއެންޑްބީ. ފޯން 7374979. އިންޑޯމީ ނޫޑްލްސް ތަޖުރިބާ ކޮށްލައިފިންތަ؟ އިންޑޯމީގަ ވަނީ ޚާއްޞަ އަދި ދޫކޮށްނުލެވޭ ފަދަ މީރު ރަހައެއް. އެހާމެ މީރު ވަހެއް. އިންޑޯމީ އެއްފަހަރު ކައިފިއްޔާ ވަގުތުން އެއަށް ހިތްޖެހި އިތުރަށް ކާހިތްވާނެ. ޔަގީންކުރޭ، ވަރަށް މީރުވާނެ. ތައްޔާރުކޮށްލަން ބޭނުންވަނީ ހަމަ އެންމެ 3 މިނެޓް. އާހް، ބަނޑުހައިވެއްޖެ. އަހަރެން ބޭނުމީ އިންޑޯމީ މީ ގޮރެންގް. އަގުހެޔޮ، އަނގަޔަށް މީރު، އިންޑޯމީ. އަހަރެންގެ ފޭވަރިޓް. އިންޑޯމީ ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ އެފްއެންޑްބީ. ފޯން 7374790. Order this, okay? Boss, order! Bad Lab. Smooth and original. Straight from the underground. Listen to the real funk. Bad Lab. މިރޭގެ ވީކެންޑް ވައިބް ޝޯ ވެސް ހަމަ ބެލުންތެރިންނާއެކު ކުރިއަށް ގެންދާއިރު ގުޅާލެވިފަ މި ވަނީ ފުރަތަމަ ބައިވެރިޔާއާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމު އައްސަލާމް. ކީކޭ ކިޔަންވީ ޝަހޫ؟ ނަހޫތަ ކިޔަންވީ، ނަހޫޒާތަ ކިޔަންވީ، ހުޒާތަ ކިޔަންވީ؟ ޝަހޫއަށް އެނގޭނީ ޝަހޫ ކިޔާނެ އެއްޗެއް. ޝަހޫ ދެން ކިޔާނީ ނަހޫއެއްނު. އޭރަކަށްނު ކަމުދާނީ ނޫންތަ ނަހޫ؟ ދޯ؟ އެންމެ ރަނގަޅު ދެން. ނަހޫ ކޮބާ ކިހާ ހިސާބަކުން ގުޅާލައިފަ މިވަނީ؟ ވިލިމާލެ. ވިލިމާލެން ގުޅިފަ. އާދެ. ވަރަށް ކައިރިން ދޯ؟ އާދެ، އާދެ. ކިތައް ފަހަރަށް؟ ކުޑަ 12 ޖަހަންދެން ކުރިއަށް ގެންދާ ވާހަކަތައް ވާނެ ބުނީ. އެހެންތޯ މިހާރު ގަޑި އިތުރުވީ ދެއްތޯ؟ ގަޑި ކުރީކޮޅުން ކަނޑާލާ ފަހަތަށް އެބަ އަލީ. 10:30ގަ ފަށަނީ މިހާރު. ބަރާބަރު. ރަނގަޅު. ޖަވާބު ރަނގަޅު. ކްލަބް މޯލްޑިވްސް ބަލާތީ ތަންކޮޅެއް ލަހުން ލެވުނީ. އެހެން ނޫން، ރަނގަޅަށް ތި ބައިވެރި ވެވުނީ ވެސް. ވާނެ ގޮތަކީ ހަމަ 10 ގަޑި 30ގަ ފެށީ މިރޭގެ ޝޯ. އެހެންވީމަ ބަރާބަރު، you are on track ހަމަ. އިނގޭ؟ ނަހޫ. ނަހޫ، ކިހާ ވަރަކަށް މި ޝޯގަ ބައިވެރި ވެވިއްޖެ؟ ދެން ވަރަށް ގިނައިން ދޯ؟ ވަރަށް ގިނައިން. އެހެންވީމަ ލައްކަ އިނާމެއް ތިގޭގަ އޮންނާނެ. ރަނގަޅަށްތަ މި ބުނީ؟ ހުސް ޗޮކްލެޓް އާދެ. ރަނގަޅެއްނު އެ އިނާމޭ. ބަލަ މިހާރު ނަހޫ ނުކަންޏާ ހަމަ ކުޑަކުއްޖަކަށް ދޭންވީ، ކޮންމެސް މީހަކަށް ދޭންވީ، ބާތްޑޭ ގިފްޓަކަށް ދޭންވީ. ނުލާހިކު ސަޅި ގިފްޓެއް ނޫން އެ ދޯ؟ ހިނގާ މި ސްޓޮކަށް އިތުރުކޮށްލަމާ ދޯ. މިރޭ މަސައްކަތަށް ރެޑީތަ؟ އާދެ، ރެޑީ. ރެޑީ. އެމިޖެންގަ ފުރަތަމަ ކޮން މަސައްކަތެއްތޯ ނަހޫއަށް ލިބެނީ ބަލާލަމާ ދޯ؟ އާދެ، އާދެ. ނަހޫ؟ އާދެ. ނަހޫގެ މަސައްކަތް ދައްކާލަން ޝަހޫ މަސައްކަތް މިކުރަނީ. ޝަހޫއަށްވެސް ފުރަތަމަ ނޭނގެ މިއުޅެނީ ނަހޫއަށް ދޭނީ ކޮން މަސައްކަތެއްތޯ. ރޯލް ކުރަން މި އުޅުނީ އިނގޭ؟ އާދެ، އާދެ. އަދި އެއްފަހަރު ޓްރައި ކޮށްލަންތަ؟ އާދެ. މަސައްކަތް ނުދީ އިނާމް ދޭން ކަންނޭނގެ މިއުޅެނީ ދޯ؟ އެހެން ވެދާނެތަ؟ އެހެންނެއް ނުވާނެ. އެހެނެއް ނުވާނެ ދޯ؟ އާދެ. އޯކޭ. އެހެންވީމަ އަނެއް މީ ކޮން މަސައްކަތެއްތޯ ބަލާލަން ޝަހޫ މަސައްކަތް ކުރާނީ އަނެއްކާވެސް ހަމަ. އާދެ، އާދެ. ޓެކްނިކަލް މައްސަލައެއް އެބަ އުޅޭ. އެހެންވެސް ދިމާވާނެ ދޯ ތިހެން ލައިވްކޮށް ގެންދާއިރު. އެހެން، އެހެން. ނަހޫ ލަވަ ކިޔާ ހިތްވޭތަ؟ ދެން ބާތްރޫމް ސިންގަރެއް ދޯ؟ ތި އޮތީ އެހެން ވެއްޖެ މިކަން ވެފައެއްނު ނަހޫ. މީ ހަމަ ސީދާ ނަހޫއަށް ތައްޔާރުކޮށްފައި ގޭމެއް މިއޮތީ. އޯކޭއެއްނު؟ ނަހޫ މިހާރު ތި ކޮންފިޑެންސް ލެވެލް ކުއްލިއަކަށް ތިރިވެއްޖެ. އެހެން ނަހަދާ. މިވަރުން ފަށާފަ މިވަރުގަ ހުންނަން ޖެހޭނީ. އޯކޭ؟ އާދެ، އާދެ. 30 ސިކުންތުގެ ވަގުތު ދޭނަން. ޝަހޫމެން މިކޮޅު ލަވައެއް ފަށާނަން. ފަށާފަ ހުއްޓާލާ ހިސާބުން ނަހޫވީ ކުރިއަށް ގެންގޮސްދޭ. އާދެ، އޯކޭ، ރާގަ ލިރިކްސްއަށް ވަރަށް ވިސްނައްޗޭ. މިހާރު ލިރިކްސް ރަނގަޅަށް ކިޔައިފިއްޔާ މަސައްކަތް ކާމިޔާބުވި ކަމަށް ވާނެ. އޯކޭ؟ އާދެ، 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 އާދެ. މަސައްކަތް ދައްކާލަންވީތަ؟ އާދެ، އާދެ. 30 ސިކުންތު ގަޑި ހަނދާން ބަހައްޓާތި. މިހާރު މަސައްކަތް ދައްކާލަނީ. ލޮލުގަ މިރޭ ތި ތަސްވީރު ފެންނަނީ، ވިންދު އާވެ ހިތުގަ ނަށަން ފަށަނީ، ހާދަ ހީވޭ ހީވޭ ގަރާރުވާނެޔޭ. ލޯބިވާ ހިތޭ ދޮން ކޮބާހޭ، ލޯބި ނެތް ހިތޭ ކޮބާހޭ، ހާދަ ހީވޭ ބޭގަރާރުވާނެޔޭ، ލޯބި ނެތް ހިތޭ ކޮބާހޭ، ލޯބި ނެތް ހިތެއް ކޮބާހޭ؟ މި ކަވާނީ ލޭ ކަވާނީ ޕްޔާރު ތީ ނަމޭ އަޅެ ޚިޔާލު ފެތަޔާ. މިހާރު ރާގަށް އައިސް އިނގޭ. ކުރިން ކީ ބައެއް އަދި ޝަހޫއަކަށް ސާފެއް ނުވޭ. އަދި އެއްފަހަރު ކިޔާލަބަ އަޅެ. ލޯބި. ލޯބި ނުވާ ހިތެއް ކޮބާހޭ؟ ލޯބި ނުވާ ހިތެއް ކޮބާހޭ؟ މި ކަވާނީ ލޭ ކަވާނީ ޔާރު ތީ ނަމޭ އަޅެ ޚިޔާލު ކޮށްބަލަ. ހިނގާ ޖަވާބު ބަލާލަމާ. އޭރުން ތާ ޚިޔާލު ކުރެވޭނީ ދޯ؟ އޯކޭ، ހިނގާ ބަލާލަމާ. ލޮލުގަ މިރޭ ތި ތަސްވީރު ފެވެނީ، ވިންދު އާވެ ހިތުގަ ނަށަން ފަށަނީ، ހާދަ ހީވޭ ހިތް ބޭގަރާރު ވާނެޔޭ، ލޯބި ނުވާ ހިތެއް ކޮބާހޭ؟ ލޯބި ނުވާ ހިތެއް ކޮބާހޭ؟ މި ގަވަނީ ލި ގަވަނީ ޔާރު ތި ނަމޭ އަޅެ ޚިޔާލު ކުރެވޭ. އަޅެ ޚިޔާލު ކުރެވޭ. ނަހޫ. އާދެ. ވަރަށް ބަރާބަރު އިނގޭ. ވަރަށް ސަޅި. ނަހޫ ވަރެއް ނެ، ނަހޫ އެބަހުރި މި ލަވަ ވަރަށް ގިނައިން ބަލާފަ. ކިތައް ފަހަރު ބަލާލިން މި ލަވަ؟ ނޫނިއްޔާ ކައިރިގޯޅޭ ޓީމު ހިސާބަށްވުރެން ހަމަ ހުޝިޔާރީ. މިތަނުން ކޮންމެސް އެއްގޮތެއް. ކޮން ގޮތެއް ހިނގާ؟ ނޫނޭ ޓީމަކުން ނޫން، ހަމަ އަޅުގަނޑު އަމިއްލަ. ތީ ޝަހޫ މި ބުނާ ކޮންފިޑެންސް ލެވެލް ބަރާބަރު އިނގޭ. ނަހޫ ވަރަށް ބޮޑަށް މަރުހަބާ. މަސައްކަތް ކާމިޔާބު ކުރެވުނީ. ހަމަ އިނާމެއް ޝަހޫމެން ދޭނެ. އެއްކަލަ ހަދިޔާ ލިސްޓުން ހަދިޔާ ވެސް އޮންނާނެ ނަހޫ. ފުރުސަތުގެ ބޭނުން ކުރަންވާނެ. ކިތަކެއް ނަގާނެ އެކަކުން 10އަކަށް؟ ހުރިހާ ނަންބަރެއް ނަހޫއަށްޓަކާ. އަޅެ ކިޔާދީފާނަން ލަވަ ލިސްޓު. އޯކޭ. އެކެއްގެ މަތީ ގެންދޭ މަގޭ ހިތް މި ޔާރާއޭ ދީފީމޭ. ތި ފަރިފަރި މޫނާ، ހަނދުފަދަ މޫނާ ދެލޮލާ ސިއްރު ވެވޭހޭ. ފަހެއްގަ ބަދަލު ހިތްވާނޭ. ހައެއްގަ މޭގެ ވިންދާ ހިތާ. ހަތެއްގަ ޔާރާ ނުލާ. އެ ލަވަ އިނގުނީ އިނގޭ. ޔާރާ ނުލާ. އަށެއްގަ ކީއްވެހޭ ލޯބިވާ ކީއްވެހޭ. ނުވައެއްގަ މާހިޔާ ލޯބިން ހިޔާ. 10ގަ ހިތް އަވާރާކޮށް ނިންމީ ތިޔަ ރީތި ފަރިލޯ. ކޮން ލަވައެއް؟ އެހެންވީމާ ހަތެއް. ހަތެއް؟ ހަތެއް؟ ނަހޫ؟ އޮހޯ، ފަހެއް، ފަހެއް. ފަހެއް، އޯކޭ، އޯކޭ. ބަދަލު ހިތްވާނެ. މީ ޝަހޫ ވަރަށް ބަލާލަން ބޭނުން ވަރަށް ރީތި ލަވައެއް މީ. އޯކޭ، އެހެންވީމަ މި ލަވަ ކާކަށް ހާއްސަ ކޮށްލާނީ؟ ހާއްސަ ކޮށްލާނީ އަނެއް ވީކެންޑް ވައިބް ޓީމަށް. އޯކޭ. އެހެންވީމަ ވީކެންޑް ވައިބްގެ ޓީމުގެ ނަމުގަ މި ނަހޫއަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. ގުޅާލާނެ މިކޮޅުން އިނާމު ހަވާލުކޮށްލަން. ވަކިވެލާނަމޭ. އާދެ، އާދެ. ބައި. ބައި. އޯ. ބަދަލު ހިތްވާނެ. ވަރަށް ފޯރިގަދަ ލަވައެއް ހަމަ ކޯލަރެއްގެ ރިކުއެސްޓަކަށް މި ގެނެސްދިނީ. އަނެއްކާވެސް ހަމަ އިތުރު މި ލިސްޓުން ކޮން ލަވައެއްބާ ދެން އަންނާނީ؟ ސުޒީލް ޑިސައިޑް ކުރާނެ. އައްސަލާމު ޢަލައިކުމް ސުޒީލް. ވަޢަލައިކުމް ސަލާމް. ކޮބާ ކިހިނެއް ކިހިނެއް ހާލު އަހުވާލު؟ ވަރަށް ސަޅި. ވަރަށް ސަޅި. ކިހާ ވަރެއްގަ ތި އުޅެނީ ސަތޭކައިގަތަ؟ 2000ގަ. ވާހް، ވަރަށް ބަރާބަރު އެހެން ވެއްޖެ. އެނގެ ދެން ނެތިން ހާލު އަހާކަށް ވެސް ސުޒީލް އެހެންވީމަ. އަހާނެ ކަމެއް ނެތް އެއްގޮތަކަށް. ކޮބާ ކިހާ ހިސާބަކުން ގުޅާލެވިފަ މި ވަނީ؟ މިހިރީ ރިސޯޓުން އަލިފް އަލިފް ކުރިމަތީގަ. އޯ، އަލަށްތަ ބައިވެރި ތިވީ؟ އާ، މި ޕްރޮގްރާމުގަ އަލަށް. މި ޕްރޮގްރާމްގަ އަލަށް. އެހެން ޕްރޮގްރާމްތަކުގަ ވެފަ ހުންނަ ޝަހުއާ ބައްދަލުވީ އެދޯ ތިބުނީ. އެފްއެމް އަންނަނީ. ބަރާބަރު. އެހެންވީމަ ޝަހު ހީވެގެންނޭ މި އަހާލީ މީ އެ ސުޒީލްތޯ ޔަގީން މި ކޮށްލީ އިނގޭ. ކޮބާ؟ ހީވާ ހީވުން ޔަގީން ކުރަންވާ. އާ، އެހެންޏާ. މިހާރު ޔަގީންވީމަ ކިހާ އުފާވެއްޖެ. ކިހާ އުފާވެރިކަމެއް މިކޮޅުން ވެސް ދިމާވޭ ދޯ؟ ރަނގަޅު. ކޮބާ މި ޝޯ ކުރިއަށް ދާގޮތް އެނގޭތަ؟ އަދި ނޭނގެ، އަލަށްވީމަ ކަންނޭނގެ. އާ، އޯކޭ، މައްސަލައެއް ނޯންނާނެ. ކިޔާދީފާނެ އެއްވެސް ކަމެއް ނޫން. މިހާރު މިކޮޅުން ޝަހުމެން ލަވަޔާ ގުޅުން ހުރި މަސައްކަތެއް ހަވާލުކޮށްލާނީ. ސުޒީލް ޖަވާބު ރަނގަޅުކޮށްފި ކަމަށްވާނަމަ ހަދިޔާއެއް ދޭނަން، އަދި އޭގެ އިތުރުން އިނާމެއް ވެސް ދޭނަން. އިނާމަކީ މަސައްކަތް ފުރިހަމަ ކުރީމަ ލިބޭ އެއްޗެއް. މި ހަދިޔާއަކީ ކޮންމެ ބައިވެރިޔަކަށް ވެސް ލިބޭނަމަ މި ޝޯގަ ބައިވެރިވެއްޖެ ކަމަށްވާނަމަ ލަވަ ލިސްޓުން ލަވައެއް. ތައްޔާރުތަ އެހެންވީމަ ކޮން މަސައްކަތެއްތޯ ބަލާލަން؟ ހަމަ ތައްޔާރަށް. އާ، ހިނގާ ބަލާލަމާ ދޯ. އާ، ކުރިއަށް. ކޮބާ ސުޒީލް؟ ލައްބަ، މަޑުކޮށްލައްޗޭ. މިހާރު އަޅުގަނޑު މީނަ ޓީވީން އަޅުވައިގެން ދޯ. މިހާރު ތިކޮޅުންނާ މި އެކަލަ ދިމާވެފަ މީނަ ފެންނަ އިރުކޮޅެއްވީމަ މިހާރު ދައްކާ ވާހަކަ. އޯކޭ، އޯކޭ، އޯކޭ. އާ، އެހެން ވާނެ. އެކަމު ހަމަ މި ތި ގަޑި ޖެހޭނީ، މި ތިކޮޅުގެ ގަޑި ހަމަ ހަމަވީމަ އެ ގަޑި އެ ޖެހުނީ. އެނގިއްޖެ ދޯ؟ އެހެން. އާ، އޯކޭ. މިހާރު ދައްކާ. މިހާރު ފެނިއްޖެ ކޮން މަސައްކަތެއްކަން؟ އޯކޭ. ދެން ވާނީ ކިހިނެއްތޯ ބުނެލަދޭން މި ޖެހެނީ. ޝަހުމެން ދައްކާލާނަ ވީޑިއޯ ލަވައެއް. ދެން އެ ހަމަ ސްޓޯރީ ލައިންގަ ދެން އޮތް ސީންގަ ނޫނިޔާ ދެން ކިހިނެއްތޯ އެ ސީން ކުރިއަށް ދަނީ ކިޔާލަދޭން ޖެހޭނީ. އޯކޭ ދޯ؟ އޯކޭ. 30 ސިކުންތު ލިބޭނީ ޖަވާބު ދޭން. ހިނގާ މަސައްކަތް ބަލާލަމާ. އޯކޭ، އޯކޭ، އޯކޭ. ދުނިޔެ ލިބުމަށް އެދޭ ތިޔަނޫން އުފަލެއް ނެތޭ، އަންނާށޭ ދޫކޮށްފަ ނުދާށޭ، ނުދާށޭ. މަންޒިލް ތިޔޭ މި ހިތް އެދޭ، ނުރުހުންވެފަ ކަލާ ނު ކޮބާ؟ ދެން ކިހިނެއް ހެއްޔޭ ވާނީ؟ ކިޔާލަދޭން. އެ ލަވަ އަނެއް ބައި ކިޔާލަދޭން. އަނެއް ބައި ކިޔާލަދޭންވީކީ ނޫން. ދެން އެ ފޯނު ނެގީތަ؟ ފޯނު ނަގާފަ ކީއް ހެއްޔޭ ކުރަނީ ފޯނަށް؟ ފޯނު ނަގާފަ ތިބުނީ ކީއްހޭ ކުރަނީ؟ ފޯނު ބާއްވާނީ. ކޮންތާކު ބާއްވަނީ؟ އެ ހަމަ ޓޭބަލް މަތީގަ. ފޯނު ކަންފަތުގަވެސް ނުޖަހާނެ. ނުޖަހާނެ. އެންގޭޖް ވެސް ނުކުރާނެ، މިބުނީ ހަމަ ކަނޑައެއްވެސް ނުލާނެ. ހަމަ އެއްގޮތަށް ބާއްވާނެ. އެގޮތަށް މޭޒުމަތީގަ ބާއްވާނެ. ވަގުތެއް ހަމަ ވެއްޖެ. ހިނގާ ބަލާލަމާ ޖަވާބު. ހިނގާ ބަލާ. ދުނިޔެ ލިބުމަށް އެދޭ ތިޔަނޫން އުފަލެއް ނެތޭ، އަންނާށޭ ދޫކޮށްފާ ނުދާށޭ، ނުދާށޭ. މަންޒިލް ތިޔޭ މިހިތް އެދޭ، ނުރުހުންވެފާ ކަލާ ނުދޭ. އިތުބާރު ގެއްލުވާނުލާ ލޯބިން އެކީގަ ވާނަމޭ. ވަރަށް ރަނގަޅު އިނގޭ ސުޒީލް، ޖަވާބު ބަރާބަރު. މޭޒުމަތީގަ ބޭއްވީ ދޯ؟ ހަމަ ނޭވާ ހިފަހައްޓާލަން ދޯ ތިރި ކިހިނެއްބާއޭ ވާނީ. ނޯ، ނޭވާ ހިފަހައްޓާކަށް ނުޖެހޭނެ މިލޯ ކޮންމެސް ވަރަކަށް ބެލީމަ. އެހެންވެއްޖެއްޔާ އޯކޭ. ތިހާ ޔަގީންކަމާއެކު ބުނީމަ ދެން ޝަހޫއަކަށް ނީންނާނެ އޮޅުވާވެސް ލެވޭކަށް ދޯ؟ ސުޒީލް، ހަދިޔާ އިނާމު އެ ލިބުނީ އިނގޭ. ހިނގާ ހަދިޔާއެއް ޖެހިލަމާ. މިހާރު 1ކާ 10ކާ ދޭތެރޭ ނަންބަރުތައް ހުރިއިރު، 5 ފިޔަވާ ހުރިހާ ލަވައެއް އެބަހުރި. ދެން އެހެންވީމަ، އަނެއް 1ކާ 5ކާ ދޭތެރޭ ނަންބަރު. އޮހޯ، 10، 10. 10ކާ ދޭތެރޭ. 5 ފިޔަވާ ހުރިހާ ނަންބަރެއް. އެހެންވީމަ 5. 5. ސޮރީ، ސޮރީ. ސުޒީލް. އެހެންވީ 3، 3، 3. 3. އޯކޭ، ހާއްސަ ކޮށްލާނީ ކާކަށް؟ މި ލަވަ ހާއްސަ ކޮށްލާނީ އަޅުގަނޑުގެ ރިސޯޓު ހުރިހާ އެކުވެރިންނަށާ ދެން މި ޕްރޮގްރާމް އަޑުއަހަން ތިބި ހުރިހާ ފަރާތްތަކަށް. އޯކޭ. ދެން ތި އަނެއް ވާހަކަ ޓީވީއެމް އަށް ދޯ. އޯކޭ. ސުޒީލް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ ޝޯގަ ބައިވެރިވީމަ. އެހެންވީމަ ވަކިވެލާނަމޭ. ގުޑް ނައިޓް. އޯކޭ، އޯކޭ. އޯކޭ، ގުޑް ނައިޓް. ހަނދު ފަދަ މޫނާ ދެލޮލާ ނުބެލޭނެ. ހަނދު ފަދަ މޫނާ ދެލޮލާ ނުބެލޭނެހޭ. އޯ ބީހިލެވޭ ދޯ ނުދެވޭނެހޭ. Bad Lab presents Weekend Vibe. Powered by Lily International. Main sponsor, ކުކުޅު ފިހާރަ. Lux Glow. އޭ، މިފަހަރު އެއްވެސް އެއްޗެއް ނާދެ، މުޅި ފުރިޖު މޭރި ހުސްކޮށް ތި ދޯނި ދަރަނު ރޯރެ މިކޮޅަށް އައިސްބެ ނިކަން އަވަހަށް. އޭނައެއް ވެސް ނާންނާނެ، ސާމާނެއް ވެސް ނާންނާނެ. އެއްފަހަރު ވެސް ގުޅާފަ ކުކުޅު ފިހާރައަށް. އެތާ ހެރި ޗިކަން، ބީފް، މަޓަން، ސީފުޑް، ފްރޯޒަން ވެޖިޓަބަލްސް ކިޔާނެ ކަމެއް ނެތް. މިކަހަލަ ހުރިހާ އެއްޗެއް އެހެރީ. ހަމަ ބައިކޮށްކޮށް ބޯޓަށް. ގަނޑިއަށް ނާ ހެޔޮކޮށް. އާއެކޭ، ތަންތަނަށް ދުވާނެ ކަމެއް ނެތް. އަނެއްކާ ބޯޓަށް ފްރީ ޑެލިވަރީ. ކިހާ ރަނގަޅު. ކުކުޅު ފިހާރަ. 99867565. ކުކުޅު ފިހާރަ، ރާއްޖޭގެ އެންމެ އަގުހެޔޮ. އަލްއައިން ކިރު. ބައިނަލްއަޤްވާމީ ފެންވަރުގެ ޓެކްނޮލޮޖީ އެހީގަ ތައްޔާރުކުރާ އަލްއައިން ކިރު. މީރު، އެހާމެ ތާޒާ. އަލްއައިނު ކިރަކީ ގުދުރަތީ މާއްދާތަކާ ރަހަތަކުން މުއްސަނދިވެފަވާ މީރު ކިރެއް. ޔޫއޭއީގެ ފާމްތަކުގަ ތައްޔާރުކުރާ އަލްއައިނު ކިރަކީ ރައްކާތެރި މިންގަނޑުތަކާ އެއްގޮތަށް ތައްޔާރުކުރާ މީރު ކިރެއް. އަލްއައިނު ކިރުތައްޓަކުން ދުވަހުގެ ތާޒާކަން ގެނެސްދޭ. ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ އެފްއެންބީ. ފޯން 7374979. އިންޑޯމީ ނޫޑްލްސް ތަޖުރިބާ ކޮށްލައިފިންތަ؟ އިންޑޯމީގަ ވަނީ ޚާއްޞަ އަދި ދޫކޮށްނުލެވޭ ފަދަ މީރު ރަހައެއް. އެހާމެ މީރު ވަހެއް. އިންޑޯމީ އެއްފަހަރު ކައިފިއްޔާ ވަގުތުން އެއަށް ހިތްޖެހި އިތުރަށް ކާހިތްވާނެ. ޔަގީން ކުރޭ، ވަރަށް މީރުވާނެ. ތައްޔާރުކޮށްލަން ބޭނުންވަނީ ހަމަ އެންމެ 3 މިނެޓް. އާހް، ބަނޑުހައިވެއްޖެ. އަހަރެން ބޭނުމީ އިންޑޯމީ މީ ގޮރެންގް. އަގުހެޔޮ، އަނގަޔަށް މީރު، އިންޑޯމީ. އަހަރެންގެ ފޭވަރިޓް. އިންޑޯމީ ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ އެފްއެންބީ. ފޯން 7374979. Bad Lab. Bad Lab. ވީކެންޑް ވައިބް ޝޯގެ ޝަހޫ ފަށަމުން ވެސް ފާހަގަކޮށްލިން ވީހާވެސް ފޯރި ގަދަކޮށް ގެންދަން ޝަހޫ މަސައްކަތް ކުރާނަމޭ. ބެލުންތެރިން ތައްޔާރަށް ތިބެއްޗޭ، ގޭމްސްތައް ރެޑީއޭ، ފަންނާނުން ވެސް ރެޑީ. އިނގޭ މިރޭ ޝަހޫމެންގެ ސްޓޫޑިއޯއަށް އައިސް މިތިބީ ހަމަ އެ ބައެއްގެ ބޮލުގަ ބައިވަރު އިލްޒާމްތަކެއް އެޅިފަ ހުރި ފަންނާނުންތަކެއް. ލައި އަދި އާމި. ޓީމް އިލްޒާމްގެ ފަރާތުން ވަރަށް ބޮޑަށް މަރުހަބާ. ރަނގަޅަށް ދޯ މި ދިނީ؟ ވަރަށް ވަރަށް ރަނގަޅު އިންޓްރޮޑަކްޝަން. ކޮބާ ލައިގެ ދެވަނަ ފަހަރު މި ޝޯއަށް އައި. އެހެމަ ތިނެއް ހަތަރެއް ކަންނޭނގެ. އޯ، ޔާ، ތިން ހަތަރު ފަހަރު ކަންނޭނގެ. އެހެންވެއްޖެ މޮޅުވާނެ. އެއީ ދުޢާއަކީ. އާ، މި ވިސްނާ. ހަތަރު ފަހަރަށް ތިމަންނަ އައިސީމޯ ކިތައް ފަހަރުތޯ އިނާމު ގެންދިޔަ؟ އެތަދެ. އިނާމު ލިބޭ ކޮންމެ ފަހަރަކު އެކަމް އަނެއް ބޮޑުވޭތީ ލައި ބޭނުންވަނީ ބޮޑު ގިފްޓް. ބޮޑު ގިފްޓް ބުނާ އިނާމު ލިބުމޭ ޝަހޫ މި ބުނަނީ މޮޅުވުމޭ. ކިތައް ފަހަރަށް މޮޅުވީ ލައި؟ ނުވޭ އަދި އެއްވެސް ފަހަރަކު. އެކަމް ދެން ގޭމްތައް ވެސް ޗޭންޖް ކޮށްފަ މީރީ. އެންމެ ރަނގަޅު މީހާއެކު އާމި ތިޔައީ. ވާހަކައަކީ މި ލައިއާއެކު އައިސިއްޔާ ދެން އަންނަ މީހާ މޮޅުވާނެ. މޮޅުވާނެ ދޯ އެހެން. އެހެން ވަނީ މި ވީހާތަނަށް. ދެން ހިނގާ މިރޭ ތަފާތު ވެދާނެ ކަމަށް. މިހިރީ ގޭމްތައް ޗޭންޖް ކޮށްފަ ދެން ކިހިނެއް؟ ނޫ ވަރަށް ފަސޭހަވާނެ މިރޭ ގޭމްސް. މި ގޭމްސްއަކާ ދިމާލަށް ދިއުމުގެ ކުރިން ހިނގާ އިލްޒާމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލަމާ. މި އަންނަ މި އޮކްޓޯބަރު މަހުގެ 20 ވަނަ ދުވަހު ރިލީޒް ކުރުމަށް ހަމަޖެހިފަ ފިލްމެއް. ހަމަ ވަރަށް ވަރުގަދަ ސްޓާ ކާސްޓެއް މިއުޅެނީ ފިލްމުގަ. ދެން މި ޝަހުމެންނަށް ދާދި ފަހުން ޓްރޭލަރ ފެނިފަ މިވަނީ. ޓްރޭލަރގަވެސް ފަސްޓް ލުކް. ފަސްޓް ލުކް. ފަސްޓް ލުކް އަދި އޭގެ އިތުރުން ހަމަ ޓީޒަރ، އައި ގެސް. ޓީޒަރ ޓްރޭލަރ އަދި ނޫނޭ. ޓީޒަރ މި ފެނުނީ. ފެނުން އިރަށްވެސް ހަމަ ފިލްމް ވަރަށް މި ހަމަ ގައިމުވެސް މި އޯޑިއަންސަށް ކަމުދާނެ ރަހަތަކާ އެކީގަ އެ އަސަރުތަކާ ހިތާމަޔާ، ރުޅިޔާ، ނަފްރަތާ، އޮޅުވާލުމާ، ކެއްސާ، މަކަރާ، މި ހުރިހާ އެއްޗެއް ފެނޭ. އިނގޭ ހުރިހާ މަސްހުނިގަނޑެއް ހަމަ. ހަމަ ބޮޑު މަސްހުނިގަނޑެއް ކަމަށް މި ޓީމުން އަންގަނީ. އެހެންވީމަ ހިނގާ ދެން ޝަހޫ މިވަރަށް ނުކިޔާ މި ޓީމާ ހަވާލުކޮށްލާ. މި ކޮބާ ކިހިނެއް ވަރަށް ގިނަ ދުވަސްތަކަކަށް ފަހު އަނެއްކާވެސް ބޮޑު ސްކްރީނަށް ތި އަންނަނީ. އެމަ މި އަންނައިރު އިލްޒާމާ އެކު ތި އަންނަނީ. ކިހާވަރެއްގެ ވަރަށް ބޮޑު އިލްޒާމެއް. ވަރަށް ބޮޑު. މުޅި ދިރިއުޅުން ހަލާކުވެގެން ދާ ކަހަލަ އިލްޒާމެއް ހަމަ. ދެން ބުނާނީ ވަރަށް ޒަމާނަށް ފަހު އަނެއްހެން ސްޕެޝަލް އެޕިއަރެންސަށް އަންނަ ހަމަ ފީޗާސް ފިލްމްތަކަށް. ބަޓް ހަމަ މިވަރުގެ ބޮޑު ރޯލެއް ހަމަ މި ކުޅެނީ ވަރަށް ޒަމާނަށް ފަހުއޭ. ހަމަ ހޯޕް ހަމަ އާމިގެ ކުރީގެ ފިލްމްތަކޭ އެއްގޮތަށް ހަމަ މި ފިލްމްތަކަށް ވެސް ސަޕޯޓަރުންގެ ތާއީދު ލިބިގެން ދާނެ ކަމަށް ހަމަ. ލައި. ދެން ކީކޭތަ ބުނާނީ؟ ބުނޭ، ބުނޭ ކޮންމެސް އެއްޗެއް. ލައިގެ ފަސްޓް ދޯ؟ ފަސްޓް ފިލްމް ދެން އޮލިމްޕަސް ފީޗަރ ފިލްމް. ސްކްރީނަށް އަންނަ ފަސްޓް އޭތި. ދެން ސީރީޒްތައް މިހާތަނަށް ކުޅެފަ ހުރީ. ދެން ވަރަށް ނާވަސް ވެސް ވޭ ދޯ، ކެރެކްޓާ އަނެއްހެން ދެން ވަރަށް ސަޅި ކެރެކްޓާ އިރާދަކުރެއްވިޔާ ލައިއަށް ލިބިފަ އިނީ. ދެން މި ފިލްމްގަ ހުރި ހުރިހާ ކެރެކްޓާ އަންހެންގެ ހުރިހާ ރޯލްތަކެއް ކުޅެމުން ކުޅެމުން ގޮސް އެންމެ ފަހުން ލައިއަށް ލައްވާލާފައި އިން ކެރެކްޓާ. ފިލްމެއްގަ ނީންނާނެ ހުރިހާ ރޯލެއް ކުޅެ ފައިނަލް ކުރި. ފިލްމެއްގަ ނީންނާނެ ޝޫޓް ކޮށްފަ ދޯ މި އަނެއް ހުރިހާ ރޯލެއް ކުޅެފަ. އައިސް ދެން އެންމެ ފަހު ވަގުތު މީނީ އެއް ރޯލެއްގަ ތާށިވެފަ. ބުނި ޝޫޓް ވެސް ކުރީމޭ އެހެން ކެރެކްޓާ. އާމިގެ ކެރެކްޓާ ވެސް ލައި ކުޅުނީ. އެކަމު ހަމަ އެންމެ ފަހުން ކުޅެމުން ކުޅެމުން އައިސް ލައިއަށް މި ލިބުނީ މި ކެރެކްޓާ. ކެރެކްޓާ ދެން. ވަރަށް އެހެން ކަހަލަ. ވަރަށް އެހެން ކަހަލަ، ޔެސް. ވަރަށް އެހެން ކަހަލަ ޖާނީ ލައިގެ ތިއުޅެނީ އިލްޒާމްގަ. ލައި ކީއްވެ މިހާ ގިނަ ކެރެކްޓާސްތައް ލައިއަށް ކަމުނުދިޔައީތަ ނޫނިޔާ ޓީމަށް ކަމުނުދިޔައީތަ ކިހިނެއް ވީ ނޫނިޔާ ހަމަ މި ފުރަތަމަ ކޮޅު ހަމަ ހިތަށް އެރީ ލައި ހުރިހާ އެއްޗެއް ކުޅެލާ ބަލާލާނީ މި ވަން މޭން ޝޯއެއްކަން ހަދާލެވޭތޯ. އަސްލު މިގޮތަކީ ފުރަތަމަ ޔޫޕެ ލައި ކައިރި ބުނީ އާމީގެ ކެރެކްޓާ ދޯ ކުޅެން. ދެން ލައި ބުނީ އޯކޭ. ދެން އަނެއްކާ ޗޭންޖްވީ އަނެއް އެހެން ކެރެކްޓާއަކަށް. ދެން ޔޫޕެ ޝޫޓް ފަށާފަ ޗޭންޖްވީ. ޝޫޓް ވެސް ކުރީމޭ ހަމަ. ޝޫޓް ވެސް ކުރިން ގާތްގަނޑަކަށް 5 ވަރަކަށް 7 ވަރަކަށް ސީން ކަންނޭނގެ ލައި ހީވަނީ. ދެން އެ ބައިވަރު ކަންތައްތައް ދެން ސްޓްރަގަލްތައް އަންނާނެތާ ފިލްމެއް ބޮޑު ފިލްމެއް ޝޫޓް ކުރަމުން ދާއިރު. ދެން ކަންތައްތަކާ ދިމާވެގެން ގޮސް ދެން ޔޫޕެ ބުނެފި ތިމަންނަ މިތަނަށް ގެނެއްސަ މިހިރީ މި ފިލްމްގެ ހުރިހާ ކެރެކްޓާއެއް ޝޫޓް ކުރާ ކަހަލަ މީހެކޭ. ދެން ހަމަ ބޭނުމޭ ހުރިހާ ކެރެކްޓާއެއް ޝޫޓް ކުރުވާ. އެ ހިސާބުން މި ކުރުވީ ދޯ. ދެން އަނެއްހެން ދެން ކުރުވާކަށް ނޫން. އެކަމް ދެން ހަމަ ވެފަތާ މީނީ ދޯ. އަސްލު މި ފިލްމްގަ ވަރަށް ބޮޑަށް އަނެއް ކާސްޓުން ޗޫސް ކުރިއިރު އަނެއް ޔޫޕެ ވަރަށް ބަލާފަ އިން އެ ރޯލަކަށް ފިޓް މީހެއް ހަމަ. އެގޮތަށް ހަމަ ވަރަށް ބަލާފަ ވަރަށް އެގޮތަށް ލައި ހަމަ ނޯޓިސް ކުރާނަން އާމީގެ ކެރެކްޓާ. އާމީ އެ ކެރެކްޓާ އެއީ ހަމަ އާމީ. ދެން ބަލާލީމަ އެނގޭނެ ޝަހުއަށް ކީއްވެގެން ކަމީ. ޝަހުއަށް ދެން އާމީ އެނގޭ މިންވަރުން މި އެ ބުނި އެއްޗަކުން ދެން ދޭހަވަނީ ވަރަށް ހަމަ މި އާމީއޭ ދެން ފެންނާނީ. އަނެއް ކެރެކްޓާއެއް ނޫން ދޯ ފެންނާނީ. ހަމަ އެހާ ރޯންތަ ހަގީގީ ދިރިއުޅުމުގަވެސް؟ ބުނަންޏާ އަސްލު ހަމަ ލައިފްގަ ހަމަ ވަރަށް ސްޓްރަގަލް ކޮށްފިން. ސޯ. އޯކޭ، އޯކޭ. ޝަހު މިހާރު ސުވާލު ކުރެވުނީމަ ކުޑަކޮށް ދެރަވެއްޖެ. ނޯ، ދެން ލައިފަކީ އެއީ ދޯ ހަމަ ސްޓެޕް ބައި ސްޓެޕް ދޯ އަންނާނެ، އަޕް އެންޑް ޑައުން. އެހެންވީމަ މި އާމީ ހިނގާބަ ފިލްމާ ބެހޭގޮތުން ވާހަކަ ދައްކާލަމާ. ޝަހޫއަށް ދެން މި ދެވުނު އިންޓްރޮޑަކްޝަނަށް ވުރެން ތަންކޮޅެއް ޑީޓެއިލްކޮށް އާމީމެންނަށް ކަންނޭނގެ ކިޔާދޭނީ. ކިހިނެއް ކިހިނެއް ވާ ފިލްމެއް މީ؟ ކޮންސެޕްޓް ކުޑަކޮށް ޝަހުމެންނަށް ކިޔާލަދީ. މި ފިލްމުގަ އަސްލު މި އިންނަނީ ހަތަރު ފެމިލީއެއް މި އުޅެނީ ހަމަ. ބުނަންޏާމުން ނޮޓް ހަމަ އެއް ޕޮއިންޓަކަށް ނޫނޭ ދާނެ. ހަތަރު މެއިން ހަމަ ސްޓޯރީއެއް ހަމަ މި ނިމިގެން އަންނައިރު މި ވާގޮތަކީ މީތި އެއްކޮށް ހަމަ ޖޮއިން ވަނީ. ވަށާ ޖެހެނީ. ވަށާ ޖެހޭ އަނެއް ދެން އާމި ހަމަ މީގަ ފާހަގަކޮށްލަން ބޭނުން ދެން ސަސްޕެންސް ބޭންދަމާ ދޯ ބެލުންތެރިންނަށް އެހާ ބޮޑަށް ކިޔާ ނުދީ އޭރު ދެން ދޯ ބަލަން ފޯރި ހުންނާނެ. ދެން މީގަ ހަމަ ބުނަންޏާ ހުރިހާ ރަހަތަކެއް ވާނެ. ދެން ބައެއް ފަހަރެއްކާ ވަރަށް ސީރިއަސް ސީންތަކު ތެރޭން ވެސް ދޭ ދޯ ހަމަ ވަރަށް ކޮމެޑީ އެއްޗެއް ހިންޏާގެން ހަމަ ތިރި ދާކަހަލަ ކަންކަން ވެސް ވެފަ އެބަހުރި. ވަރަށް މަޖާ ޝޫޓެއް. ދެން މީތީގަ ދެން މީގަ ވަރަށް ފާހަގަކޮށްލަން މީގަ ކުޑަ ކުއްޖެއްގެ ރޯލް ކުޅެފައިން. ގޮމަ. ގޮމަ. ގޮމާގެ އެކްޓިން ހަމަ ބުނަންޏާމުން ހަމަ އާމިމެން ވެސް މި ބުނީ ހަމަ ސޮނި މިހެން ވެއްޓި އަނގަ ހުޅުވިފަ އޮންނަ ހަމަ އެ ޝޮޓުން ދޯ ގިނަ ފަހަރަށް ހަމަ ދޭ ހަމަ ވަރަށް، ވަރަށް ހަމަ ޕްރެކްޓިސް ވަރަށް ހަމަ ކުރާ ހިތުން މީގަ ޝޫޓް ކޮށްފައި. އަބަދުވެސް އުޅޭނީ އަނެއް ދެން ލައި ޕްރޮޑަކްޝަންގަ ވެސް އުޅުނީމަ ދެން ލައި އެގޮތަށް ދެން ކާސްޓުން ރެޑީ ކުރުމާ މި ކަންކަމުގަ އުޅެނީ. ދެން ހަމަ ގޮމައަށް ގުޅާލާފަ ސީން ޝޫޓްކޮށް ނިންމާފަ ދެން އޭނަ މަމަ ބުނާނެ ލައި ގޮމަ ގުޅާ މާނެ އެބަ އަހައޭ ނިދަން އޮވެފަ ވެސް ދޯ. މި ކޮންއިރަކުން ހޭ ދެން ޝޫޓް ކުރާނީ ބޭނުމޭ އަވަހަށް ދާން. ދެން މި ފަހުން ލައިމެން އަނެއް ކްލައިމެކްސްގެ ތަންކޮޅެއް ނަގަން ވެގެން ދަނގެއްޗަށް ހަމަ ވަރަށް ފަހުން ދިޔައީ ދޯ. ގޮއްސަ ދެން އަނެއް ފުރަން ވެގެން އުޅެނިކޮށް ގޮމަ މަންމަ ބުނަނީ ރޯ ސީންއެއް ތަންކޮޅެއް ގަދައޭ ރޯ ސީންއެއް ގޮމަ ޝޫޓްކޮށް ނިންމާފަ އޭރޭ ދަންވަރު ހޭލާފަ ބުނަނީ އެކަލަ އަނެއްހެން ގޮމަ ނުމެ ރޮމޯ އެކަމަކު މިވަރަށް ރޮއީމަ އެކަމް އޭނަ ނުރޮވިގެން ކޮންމެސް އިތުރު ޓެކްނިކްސްތަކެއް ބޭނުންކޮށްގެން ލައިމެން ރޮއްވީ. ދެން މިވަރަށް ރޮއީމަ އަސްލުގަ ވަރަށް ދެރަވެޔޯ އެބަ ނުވެސް ނިދޭނެޔޯ މިރޭ. އެހެންވީމަ ހަމަ ވަރަށް ވަރަށް މޮޅު. ދެން އަދި ފާހަގަކޮށްލަން ހަމަ މީގަ ހުރިހާ ފަންނާނުން ހަމަ ބުނަންޏާ މީގަ އެބައުޅޭ ވަރަށް ގިނަ ފަންނާނުން ހަމަ ވަރަށް ގިނަ ކާސްޓުން އެބައުޅޭ މީގަ ހަމަ ބުނެ ވަކި ވަކި މީހެއް ބުނާކަށް ނެތި ހަމަ މީގަ އަނެއް ހުރިހާ ފަންނާނުންގެ ވެސް އެމީހެއްގެ ރޯލް ހަމަ އަދާކޮށްފަ ހުރި ހަމަ ސުޕަރބް އޭ ބުނާނެ. ވަރަށް ރަނގަޅު. ދެން ފައިސަލްގެ އެކްޓިން އަދި ފާހަގަކޮށްލެވޭ ދޯ؟ ހާއްސަކޮށް ދެން މި ފިލްމަކީ ބައެއް މީހުން ހީކޮށްފާނެ މި ފިލްމުގަ އަނެއް އިލްޒާމް ނޫނީ މިކަހަލަ އަނެއް ގެވެށި އަނިޔާ މިކަހަލަ ކަންތައްތައް އަންނާތީ ކުޑަކުދިންނާއެކީ ފެމެލީއާއެކީ މޭބީ 18 އަހަރު ޕްލަސް ފެމެލީއާއެކީގަ އަނެއް ބަލާލަން ނުދެވިދާނެ ދޯ؟ އެހެނެއް ނޫން. ހަމަ ފެމެލީއާއެކީގަ ސިޓް ކޮށްގެން ހަމަ ބެލޭ ވަރުގެ ހަމަ އެންމެންގެ ފިލްމެއް މީ. މީ ހަމަ އެންމެންގެ ފިލްމެއް. އެއީ ލައިމެން ހޭޝްޓެގަށް ވެސް ހަމަ ބޭނުންކުރާ. ދެން ލައި ވެސް ފާހަގަކޮށްލަން އަދި އެއްކަންތައް އެބައޮތް. މީ އަނެއް މި ފިލްމް ދެން އަނެއް ވަރަށް ދުވަސްވެއްޖެ ޔޫއްޕެ ޝޫޓް ކުރަން އުޅޭތާ ވެސް. ދެން މި 2010ގަ އެންމެ ފުރަތަމަ ދޯ ޝޫޓް ކުރަން އުޅެން އުޅެފަ އެންމެ ފަހުން 2024ގަ ޝޫޓްކޮށް މި ނިމުނީ. ހަމަ ވަރަށް ބޮޑެތި ސްޓްރަގަލްއަކާ އެކީގަ ވަރަށް ބައިވަރު ފަހަރު ކާސްޓުން ބަދަލުކޮށް އެންމެ ފަހުން ހަމަ އައިސް މި އެންމެ ރަނގަޅަށް ވަރަށް ސްޓްރަގަލްއާ އެކީ ހަމަ ވަރަށް ހަމަ ބާރުލާފަ ބުނާ ހަމަ ވަރަށް ސްޓްރަގަލް ކުރިން ލައިމެން އެންމެން ވެސް ހަމަ މި ޝޫޓް ކުރުމުގަ. ދެން ވަރަށް 10 ވަރަކަށް 15 ވަރަކަށް ޑޭސް ދިޔަ ޝޫޓް ނުކުރެވިސް މޫސުމާ މިކަން. ދެން އެހެންވީމަ ލައި އުއްމީދު ކުރަނީ ހަމަ ވަރަށް ރަނގަޅަށް މީތި ދާނެ ކަމަށް ދެން. އެހެންވީމަ ހަމަ ވަރަށް މި ފޯރީގަ ވަރަށް ސްޓްރަގަލްސްތަކާ އެކީގަ ވަރަށް ގިނަ ބައެއްގެ ހިންމަތާ މިންނަތުން މި ފިލްމް މިއަދު ހަމަ މިހާ ހިސާބަށް އައިސް މިއޮތީ. ދެން އޮލިމްޕާ ހިސާބަށް މި އަންނަ މަހުގަ އަންނާނީ ހަމަ މި މަހުގަ. އަދިވެސް މިއުޅެނީ ސެޕްޓެމްބަރ. ޔެސް، ސޮރީ. މިހާރު މި އޮކްޓޯބަރު 20ގަ މި ފިލްމް މި އަންނަނީ ހަމަ މި ފަންނާނުންގެ ބުރަ މަސައްކަތުން. އެހެންވީމަ މި ފަންނާނުންގެ ވާހަކަތައް އަދިވެސް ހަމަ ފިލްމާ ގުޅޭގޮތުން ޝަހުމެން ގެންނާނެ. މިހާރު ދެން ހިނގާ ތަންކޮޅެއް ސީރިއަސް ވީމަ ކުޑަކޮށް ލައިޓްން އަޕް ކޮށްލަމާ ދޯ މޫޑް. މިހާރު ގޭމެއް ކުޅެން އިނގޭ މިއުޅެނީ. ކާކު ފުރަތަމަ ފަށާނީ؟ ލައި، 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 ލައި. ލައި، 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 ލައި. އޯކޭ، ލައި ފަށާނީ. އިނގޭ ހަމަ ލައި އެކޮޅަށް ޖެހިލާ. މިކޮޅަށް. ޔެސް. ތިހެން ހުރޭ. ދެން ޝަހު މީތި މި އޮޅުވާލަނީ. އިނގޭ. އޯކޭ، ތިހެން ނުބެލިޔަސް އަސްލު ހަގީގަތުގަ. އިނގޭ، މިހާރު ދެން ފެނިފަ ހުންނާނީ އަނެއް ފޭސްބުކްގަވެސް ވަރަށް ގިނައިން މިކަހަލަ ސަކަރާތް ޖަހާނެ ހަމަ މިހެން ފުޅި އަތުރަން ދެން ޖެހޭނީ ކުލައަކާ ކުލައެއް ދިމާވާ ގޮތަށް. މިއަށްފަހު ގަޑިއެއް މި ދެނީ. އިނގޭ، ޓައިމަރަކަށް ސެޓް ކޮށްގެން އެންމެ އަވަހަށް މިބުނީ މި މަސައްކަތްތައް ފުރިހަމަ ކުރާ ފަރާތެއް މޮޅުވާނެ. ފުރަތަމަ މީތި ތަރުތީބު ކޮށްދޭންވީ. އެތެރޭގަ ހުރި ހުސް ކުލަތައް. ހަމަ މި ކުލަތައް ހުންނާނެ. ދެން އެ ފުޅިއަކާ ދިމާލަށް ހަމަ މި ލައިވާން ޖެހޭނެ އަތުރަން، އަތުރަމުން ދާންވީ ހަމަ ދިމާ ވަންދެން. ބޭނުން ގޮތަކަށް. ދެން ޝަހު ބުނާނަން ހަމަ މިސާލަކަށް ދޭތި ރަނގަޅޭ، އެކަތި ރަނގަޅޭ ގޮތަށް. ދެން ކޮށްލަ ދޭންވީ ކަމަކީ އެއަށް ފަހު މި ފަސް ލަވައެއް ކިޔާލަދޭން ޖެހޭނެ. އިނގޭ ޝަހު ބުނާނެ ފަންނާނެއްގެ ނަން ބުނީމަ ފަސް ލަވައެއް އެ ފަންނާނެ ހަމަ ވަގުތު އޮންނާނެ. ވަގުތު ހަމަވުމުގެ ކުރިން ކިޔާދޭން ޖެހޭނެ. އޯކޭ، މިބުނީ. މި ގޭމް ނިންމާ. ފަސް ލަވަ ހަމަވީމަ ވަގުތު ހުއްޓާލާނެ. ސޯ އެންމެ އަވަހަށް މި މަސައްކަތް ފުރިހަމަ ކުރާ މީހަކު މޮޅުވާނެ. އޯކޭ، ތައްޔާރު؟ ދެން ތައްޔާރު؟ ތައްޔާރު. އޯކޭ. ތައްޔާރު ވެއްޖެއްޔާ ލައި އާދެ ހަމަ މި ސައިޑަށް ދޭ. ޝަހު މި ހުރި ދިމާލަށް އާދެ. އޯކޭ؟ އެހެންމަ ލައިގެ ގަޑި ލައި ފެށީއޭ އިނގޭ؟ މި އަތުރާ ނިމުނީމަ އަދި ނުފަށަން. އޯކޭ. ލައި؟ ޔެސް. ދެން ޝަހު. މަޑުކުރޭ އިނގޭ. ޝަހު އަދި ކުޑަކޮށް މިތި ރީތިކޮށްލާނެ. އެއްތަ ޝަހު ވެސް ފެންނާނެ ދޯ؟ ރީތިކޮށްލަނީތަ ނޫނީ މިހާރުވެސް ދިމާވެފަތަ އިނީ؟ ނޫން، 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 ދިމާވެފަ. މި ވާގޮތަކީ ލައިއަށް ފެނޭ އެބަ މިހާރު. އެހެންވީމަ ސަކަރާތެއް ނުދޯ؟ ސަކަރާތެއް ނޫން. ފެންނާނެ، ފެންނާނެ. މިހާވަރުން މަސައްކަތް ކުރީމަ ލައިއަށް އެބަ ފެނޭ. އެހެންމަ ލައި ބަލަން ނުޖެހޭ ދިމާ އެބަ އެނގޭ ދޯ؟ ނުބަލާ. އޯކޭ. އެހެންވީމަ އަލުން އަތުރާލި. ލައިއަށް ވަރަށް އިތުބާރު ކުރަން އިނގޭ ލައި. ޔެސް. ލައި. އޯކޭ، your time starts now. ޝަހުގެ މޫނަށް ލައި ބަލާނީ އިނގޭ. މައްޗަށް، މަތީގަ ބަހައްޓާ، މަތީގަ. މަތީގަ ބަހައްޓާ. ޔެސް. އަތުރާލަ، އަތުރާލަ، އަތުރާ، ހުރިހާ އަތުރާ، ހުރިހާ އަތުރާލަ. ލައިއަށް ފެންނަ އޯޑަރަކަށް އަތުރާލަ، ޝަހު ބުނާނަން. މިހާރު ވާގޮތަކީ އެންމެ އެއްޗެއް ރަނގަޅީ. އެކެއް ރަނގަޅީ. އެމަ އަތުރަން ފަށާ. އެއްޗެއް ނުމެ ބުނެވޭނެތަ؟ ނުބުނެވޭނެ. އެއްވެސް އެއްޗެއް ރަނގަޅެއް ނޫން. އުޕްސް. އޯކޭ. އެކަތި ރަނގަޅު. އަދިވެސް އެކަތި ރަނގަޅު. ކޮބާ ދެން ބޭންދަ، ބޭންދަ، ފުޅި ބޭންދަ އަވަހަށް. ދޭއް ރަނގަޅު. މިހާރު އެކެއް ރަނގަޅު. އެ ކިހިނެއް އެވީ؟ މިހާރު، އަވަސްކުރޭ، އަވަސްކުރޭ، ދޭއް ރަނގަޅު. އަދިވެސް ދޭއް ރަނގަޅު. ތިނެއް ރަނގަޅު. ތިނެއް ރަނގަޅު. ތިނެއް ރަނގަޅު. ނުބައި، ދޭއް ރަނގަޅީ. ތިނެއް ރަނގަޅު. ދޭއް ރަނގަޅު. ތިނެއް ރަނގަޅު. ދޭއް ރަނގަޅު. ދޭއް. ތިނެއް ރަނގަޅު. ތިނެއް ރަނގަޅީ. އެ ދެން ޝަހު. އަމާ އަނބުރާ، އަނބުރާ. ބަހައްޓާ، އަވަސްކުރޭ، އަވަސްކުރޭ. ދޭއް ރަނގަޅީ. ތިނެއް ރަނގަޅު. ދޭއް ރަނގަޅު. ތިނެއް ރަނގަޅު. ނުވާނެ. ނުވާނެ އިއްމާ. އަވަސް ކުރޭ، އަވަސް ކުރޭ، އަވަސް ކުރޭ. ލައި އެއްވެސް ވަރަކަށް ނާނބުރާ ދެ ފުޅިއެއް އެބައިން. ނޫން. އަނބުރަން އެބަ. ނޫން. މީތި އަނބުރި. އަވަސް ކުރޭ، އަވަސް ކުރޭ، އަވަސް ކުރޭ. ދޭއް ރަނގަޅު. ތިނެއް ރަނގަޅު. އާމިރަށް މިހާރު ވެސް ޖަވާބު އެނގޭތޯ؟ ދޭއް ރަނގަޅު. ދޭއް ނޫން، އެންމެ އެއްޗެއް ރަނގަޅީ ދެންމެ އިނގޭ. އަހަ، ނުބުނާތި. ރަނގަޅު، ބަރާބަރު. އޯކޭ. ލައި ކޮށްދެންވި ކަމަކީ، މިހާރު އަތުރާލީ ލައި ތި ނާނބުރާ. އޯކޭ، ލައި ކޮށްދެންވި ކަމަކީ ޔޫއްޕެގެ ތިން ފަސް ލަވައެއްގެ ނަން ކިޔާލުން. ލައިލަ، ލައިލަ، ލައިލާ، ލާ، ލާ، ލާ. އެއީ އެއް ލަވަ. ސޮރީގެ އިންނަނީ ކޮން ލަވައެއްތަ؟ ސަޅިއޭ ތިޔަ ތޫނު ބަލާ. ބާރަށް ކިޔާ، ކާކަށް ކިޔާ؟ ސަޅިއޭ ތިޔަ ތޫނު ބަލާ. ދެން އިންނާނީ މި އާމިއާއެކު އިންނަނީ ކޮން ލަވައެއްތަ؟ ވިންދުތައް މި ހިތުގަ ވާހޭ. ތިނެއް. ކިތައް ލަވަ؟ ފަސް ލަވަ. ދެން އިންނާނީ ބައިވަރު ލަވަ ކުޅެފަ ޔޫއްޕެ އެބަހުރި. ޔޫސުފްގެ ލޯބިން. ހަތަރެއް. އުޝާ. ފަހެއް. ބަރާބަރު. ވަގުތު ހަމަވި އިނގޭ. ވަރަށް ރަނގަޅު. ވަރަށް ހިތްވަރު ކޮށްލައިފި ލައި އިނގޭ. އޯކޭ. އެހެންވީމަ ލައިގެ ގަޑި މިހާރު އިންނާނީ ހަމަ މި ޝަހުމެންގެ ޓީމުން ނޯޓް ކޮށްލާފަ. އާމި. އާދެ މި ލައިއަށް ބެލޭނެތަ އެތަން؟ ލައިއަށް ކުޑަކޮށް ކުރިއަށް ޖެހިލެވޭނެ. އެހެންވީމަ އާމި ރެޑީ ދޯ؟ މިހާރު އަތުރާލަނީ އިނގޭ މި. ވަރަށް އެކްސަސައިޒް އެބަ ކުރޭ އިނގޭ. ފުރަތަމަ ފަހަރަށް އާމި ގޭމަކަށް. އޯކޭ. އަލަށް ގޭމް ޝޯއަކަށް އަރާ. ރެޑީތަ؟ އާމި ރެޑީތަ؟ ހުރިހާ ފުޅިތަކެއް ފުރަތަމަ އަތުރާލާނީ، ދެން ޝަހު ބުނާނެ. You know the drill. އޯކޭ ދޯ؟ އެހެންވީމަ ވަގުތު ފެށި. އަވަހަށް އަތުރާ ހުރިހާ ފުޅިއެއް. މަތިގަ ބަހައްޓާ. ބޭނުން އޯޑަރަކަށް. ޔެސް. އެންމެ އެއްޗެއް ރަނގަޅީ. އެއްވެސް އެއްޗެއް ރަނގަޅެއް ނޫން. އެކަތި ރަނގަޅު. އެ އަދިވެސް އެކަތި ރަނގަޅު. ތިނެތި ރަނގަޅު. ބަރާބަރު. އާމި. ގިޔާސްގެ ފަސް ލަވައެއް ކިޔާލަދޭންވީ. ގިޔާސްގެ. މަހޭ ނެތިދާނެ ލޯބިން ދިމާ. ދެން އިންނަނީ އަސްލު، އޯ، ނޯ، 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 ނޮޓް. އެއީކީ ގިޔާސްއެއް ނޫން. ދެން އިންނާނީ، ދެން އިންނާނީ، ދެން. މަޑުކޮށްބަ. ކަލޭ އިނޭ ގިޔާސް ނޫން މީހެއް. އޯކޭ، އާމި އުޅޭ ފަސް ލަވައެއް އަޅެ ކިޔާލަދީބަ ރާގަށް. އާމި ކުޅެފެން ފަސް ލަވައެއް ކިޔާލަދީބަ. ނޭނގޭ ގޮތެއްވޭ. އެކެއް. ބުނަންހޭ އެ އަހާށޭ. ދެން އައި އުޅޭ ފަސް ލަވައެއް. ދެން އިންނާނީ މަހޭ ނެތިދާނެ ވެ ލޯބިން ދިވާނާ. އޭގެ ފަހުގެ ވަރޝަން. ޔެސް. ދެން. ހާދަހާވީ ކުރާ ހިތް ސަމާސާ. ދެން ކަލާ، ކަލާ. ހަތަރެއް. ބުނެބަލާށޭ. ދެން ނާޒުކީ ބަލާލުން ހާދަ ރީއްޗޭ. ފަހެއް. ވަރަށް ބަރާބަރު. އާމި، ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. އެހެންވީމަ މި ސްކޯޒް ބުނެދޭން ހަމަ ޝަހުމެން ކުޑަކުޑަ ވަގުތުކޮޅެއް ނަގަން އެބަޖެހޭ މި ސްކޯޒްއަށް ދިއުމުގެ ކުރިން. އެހެންވީމަ ހިތްގައިމު ރީތި ލަވަޔަކަށް ފަހު ބައްދަލުކޮށްލާނެ މިތަނުން މޮޅުވި. We already know, but still. އިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނެ ކާކުތޯ މޮޅުވީ، ކާކުތޯ މޮޅުވީ ބުނެލަދޭން. ބައްދަލުކޮށްލާނެ ލަވަޔަކަށް ފަހު ކާކުތޯ މޮޅުވީ. މާހިޔާ، މާހިޔާ، ލޯބިން ހިޔާ ދޭށޭ މާހިޔާ، ޗާލަޔާ، ރޯޅިޔާ، ބަލާށޭ މާހިޔާ، ހެއްވާނެތާ ލޭގަ މަގޭ ދައުރާވޭ އެބަ މާހިޔާ، މާހިޔާ. ހިޔާ، ލޯބިން ހިޔާ ދޭށޭ. Bad Lab presents Weekend Vibe. Powered by Lily International. Main sponsor, ކުކުޅު ފިހާރަ. Lux Glow. އޭ، މިފަހަރުވެސް އެއްވެސް އެއްޗެއް ނާދެ، މުޅި ފުރިޖު މިހިރީ ހުސްކޮށް. ތި ދޯނި ދަރޯޅު ރޯރެ މިކޮޅަށް އައިސްބަ ނިކަން އަވަހަށް. އޭނައެއްވެސް ނާންނާނެ، ސާމާނެއްވެސް ނާންނާނެ. އެއްފަހަރުވެސް ގުޅާބަ ކުކުޅު ފިހާރަޔަށް. އެތާ ހެރި ޗިކަން، ބީފް، މަޓަން، ސީފުޑް، ފްރޯޒަން ވެޖިޓަބަލްސް ކިޔާނެ ކަމެއް ނެތް. މިކަހަލަ ހުރިހާ އެއްޗެއް އެހެރީ. ހަމަ ބައިކޮށްކޮށް ބޯޓަށް. ދަނޑިއަށް ނާ ހެޔޮކޮށް. އާއެކޭ، ތަންތަނަށް ދުވާނެ ކަމެއް ނެތް. ދަނޑިކަ ބޯޓަށް ފްރީ ޑެލިވަރީ. ކިހާ ރަނގަޅު. ކުކުޅު ފިހާރަ. 9986575. ކުކުޅު ފިހާރަ، ރާއްޖޭގެ އެންމެ އަގުހެޔޮ. ކަވާން ފަރާޓާ. އަނގަޔަށް މީރު، ތައްޔާރުކޮށްލަން އެހާމެ ފަސޭހަ. ބޭނުން އެއްޗަކާއެކު ކާލެވޭ ކަވާން ފަރާޓާޔަކީ ހުހަށްވެސް ކާލެވޭނެ ފަރާޓާއެއް. ރާއްޖޭގެ އެންމެ މަޝްހޫރު އަދި އެންމެ މަޤްބޫލް ކަވާން ފަރާޓާ. ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ އެފްއެންޑްބީ. ފޯން 7374979. އިންޑޯމީ ނޫޑްލްސް ތަޖުރިބާ ކޮށްލައިފިންތަ؟ އިންޑޯމީގަ ވަނީ ޚާއްޞަ އަދި ދޫކޮށްނުލެވޭ ފަދަ މީރު ރަހައެއް. އެހާމެ މީރު ވަހެއް. އިންޑޯމީ އެއްފަހަރު ކައިފިއްޔާ ވަގުތުން އެއަށް ހިތްޖެހި އިތުރަށް ކާހިތްވާނެ. ޔަގީން ކުރޭ، ވަރަށް މީރުވާނެ. ތައްޔާރުކޮށްލަން ބޭނުންވަނީ ހަމަ އެންމެ 3 މިނެޓް. އާހް، ބަނޑުހައިވެއްޖެ. އަހަރެން ބޭނުމީ އިންޑޯމީ މީ ގޮރެންގް. އަގުހެޔޮ، އަނގަޔަށް މީރު، އިންޑޯމީ. އަހަރެންގެ ފޭވަރިޓް. އިންޑޯމީ ރާއްޖެ އެތެރެކޮށް މާކެޓް ކުރަނީ ލިލީ އެފްއެންޑްބީ. ފޯން 7374979. Bad Lab. Smooth and original. Straight from the underground. Listen to the real funk. Bad Lab. މީޑިއާގެ ދާއިރާއަށް ޝައުގުވެރިވެލައްވާ ފަރާތްތަކުން މި ދާއިރާގެ މަސައްކަތަށް ނުކުތުމަށް ވަރަށް ހާއްސަ ކޯސްތަކެއް. މޯލްޑިވްސް މީޑިއާ އިންސްޓިޓިއުޓް، އެމްއެމްއައިއަށް މަރުހަބާ. ޕީއެސްއެމްގެ ނިއުސްރޫމްގަ އަޅުގަނޑަށް މަސައްކަތް ކުރަން މި ލިބުނު ފުރުސަތަކީ މޯލްޑިވްސް މީޑިއާ އިންސްޓިޓިއުޓްގެ ފަރާތުން އަޅުގަނޑަށް ފަހިކޮށްދިން ފުރުސަތެއް. ނޫސްވެރިކަމާ، ބްރޯޑްކާސްޓިންއާ، ޑިޖިޓަލް މީޑިއާގެ ދާއިރާގެ މަސައްކަތަށް ނުކުތުމަށް އެމްއެމްއައިގަ ކުރިއަށްގެންދާ ސެޓްފިކެޓް ލެވެލްގެ ކޯސްތަކުގަ ބައިވެރިވެލައްވާ. މޯލްޑިވްސް މީޑިއާ އިންސްޓިޓިއުޓަކީ މި މީޑިއާގެ ދާއިރާގެ އިތުރުން ފަންނުވެރިކަމުގެ ދާއިރާގަ ދިވެހި ރާއްޖޭގަ ކުރިއަށް ދެވޭނެ އެންމެ މާ އެއް މަރުކަޒު. އަޅުގަނޑު ކުޑައިރުން ފެށިގެން ވެސް ޖާނަލިސްޓަކަށް ވާން ވަރަށް ބޭނުންވޭ. އެގޮތުން ޕީއެސްއެމްގެ ދަށުން ހިންގާ މޯލްޑިވްސް މީޑިއާ އިންސްޓިޓިއުޓްގެ ޓީވީ ޕްރެޒެންޓޭޓާ ޖާނަލިޒަމް ކޯސް ފުރިހަމަކޮށްފަ އަޅުގަނޑު މިހާރު މަސައްކަތް މި ކުރަނީ ޕީއެސްއެމް ނިއުސްރޫމްގަ. އެމްއެމްއައި މިހާރު ހުޅުވާލާފައިވާ ކޯސްތަކުގެ ތެރޭގަ ސެޓްފިކެޓް 3 އިން ޖާނަލިޒަމް، ސެޓްފިކެޓް 3 އިން ބްރޯޑްކާސްޓް މެނޭޖްމަންޓް، ސެޓްފިކެޓް 1 އިން ޓީވީ ޕްރެޒެންޓިން އެންޑް ނިއުސް ރީޑިން އަދި ސެޓްފިކެޓް 1 އިން ޓީވީ ޕްރޮޑަކްޝަން. މީގެ އިތުރުން ސެޓްފިކެޓް 3 އިން ލޭޑީސް ޑްރެސް މޭކިން. މި ކޯސްތަކުގަ ބައިވެރިވުމަށް އެމްއެމްއައިގެ ފޭސްބުކް ޕޭޖުގަ ހިއްސާކޮށްފައިވާ ލިންކުން އެޕްލައި ކުރައްވާ. އަދި ސްކްރީނުން ތިޔަ ފެނިވަޑައިގަންނަވާ ކިއުއާރް ކޯޑް ސްކޭން ކުރައްވައިގެން ވެސް އެޕްލައި ކުރެވޭނެ. އިތުރު މައުލޫމާތު ހޯއްދެވުމަށް 3000334އަށް ގުޅުއްވާލައްވާ. މިރޭގެ ވީކެންޑް ވައިބް ޝޯ ޝަހުމެން ކުރިއަށް މި ގެންދަނީ އިލްޒާމް މި ފިލްމްގެ ފަރާތުން އާމި އަދި ލައިއާ އެއްކޮށް. ދެ ފަންނާނުންގެ ކެރެކްޓަރގެ ނަންވެސް ނުބުނެ ފިލްމުގެ ވާހަކަ ދައްކާލާ ޝަހުމެން ހަމަ ކުރިއަށް މިދަނީ. މި ކޮން ކެރެކްޓެއްތަ ކުޅެނީ؟ ހިނގާ ދޯ ސިއްރަކަށް ބަންދަމާ އޭތި. ހަނދާން ނެތުނީތަ؟ ހަނދާން ނެތުނީ. ހަމަ އޭތި ހަމަ ބުނަންޏާ. އަނެއްކާ އާމި ބާ ކިޔަނީ. ވެދާނެ ދޯ ހަމަ؟ ނޫން. އާމިއެއް ނޫން. އާމިއެއް ނޫން. އޯކޭ. މައްސަލައެއް ނެތް. ލައި ވެސް ނުބުނާނެ. ހަމަ ސިއްރު ގޮތުގަ ބައިންދާނެ. ބައިންދަންވީތަ؟ އޯކޭ. އޯކޭ. މައްސަލައެއް ނެތް. އެހެންވީމަ ދެން ނަސީބައްތަ އެ ވާހަކަ ދައްކަން ކުރިއަށް ނުދެވުނު. ހަމަ ގައިމުވެސް ވަރަށް ބައިވަރު އަންހެނުންނަށް، ވަރަށް ބައިވަރު އަންހެނުން ތަހައްމަލު ކުރަމުންދާ ކަންތައްތަކެއް. ކެރެކްޓަރެއް. ޔެސް. އާމި ކުޅެފަ އިންނާނީ އޭގަ ކުޑަމިންވަރެއް ބުނެވިދާނެ. ކިތަންމެ ނިކަމެއްޗަސް ތިމާގެ ލައިފް ސެކްރިފައިސް ނުކުރާށޭ. ޑައިލޮގެއްތަ ކިޔާލީ. އޯކޭ. ދެން ލައި ފާހަގަކޮށްލާނެ އިނގޭ ޝަހު އޭރު ހަނދާން ނެތުނަސް އަސްލު ބުނަން އޮންނަތީ. ބައެއް މީހުން ހިތަށް އަރާފާނެ ފިލްމް ބަލަމުން ދާއިރު މިސާލަކަށް 30 ވަރަކަށް 40 ވަރަކަށް މިނިޓްސް ދިޔައިމަ މީ އެއްވެސް ތާ މި ބުނި ލައިކް ތާކުން ތާކުން ނުޖެހޭ، ވާގޮތެއް ނޭނގޭ، ވާނުވާއެއް ނޭނގޭ. އެކަމަކު ލައި ބުނެލާނަން ހަމަ ނިމެން ދެން މަޑުކޮށްލާށޭ. އޭރަށް އިނގޭނޭ ދޯ އަސްލުގަ ވަށާ މި ޖެހެނީ ކިހިނެއްކަން. ވަރަށް ސަސްޕެންސް. ވަރަށް ސަސްޕެންސް ފިލްމް. ވަރަށް ވަރަށް ސަސްޕެންސް. އޯކޭ. ޝަހޫ ހަމަ ގައިމުވެސް ވަރަށް ޝައުގުވެރިވެއްޖެ ތިހާ ސަސްޕެންސެއް ބުނީމަވެސް ބަލާލަން. އެހެންވީމަ ބައްދަލު ވާނެ ކަމަށް އިނގޭ އުއްމީދު ކުރަނީ. އެއީ މީގަ އަސްލު ބުނަން އާމިމެން މީގަ އަނެއް ފިލްމު ޝޫޓް ކުރަމުން ދިޔައިރުވެސް އާމިމެން ވެސް އެހާ ސަޕްރައިޒް ވާ ކަންތައްތައް އެބަ އެއީ ލައިމެންނަށް ނޭނގުނު އެންމެ ފަހު ސީންގަ ވަނީ ކިހިނެއްކަން. ކްލައިމެކްސް ނުލިބުނޭ. ސްކްރިޕްޓްގަ ނެތް. ސްކްރިޕްޓުގަ ނެތް. އެންމެ އެހާވެސް މި ފަންނާނުންނަށްވެސް ސަސްޕެންސް. އެހާވެސް ސިއްރިއްޔާތުގަ މި ހަމަގައިމުވެސް ވަރަށް ގިނަ ފަހަރަށް ވާގޮތެއް ކްލައިމެކްސްގަ އުޅޭ މީހުންނަށްވެސް އެނގޭނީ އެތަނަށް ދިޔާމަ ދެން ތިބޭ މީހުންނަށް ނޫޅޭ މީހުންނަކަށް ނުވެސް އެނގޭނެ އެއްވެސް އެއްޗެއް. އެހެން އޯކޭ. ސްޓިލް އެއްވެސް ބަޔަކަށް ނޭނގޭނެ އަދި. އޯކޭ. ކާސްޓުންނަކަށް ނޭނގޭނެ ކިހިނެއް ކަމެއް ނިމެނީ. އެހެންވީމަ ހަމަގައިމުވެސް ކާސްޓުންވެސް ދާނެތާ ފިލްމް ބަލަން. ޔަގީނުންވެސް ޔޫއްޕެ ވަރަށް ސްމާޓް އިނގޭ. އޯކޭ، ދެވަނަ ގޭމަށް ތައްޔާރު؟ ޔެސް. ތައްޔާރު. މިހާރު މި ސިކުނޑީގެ ވާހަކަ މި ދައްކަނީ ހަމަ ސްމާޓް ކަންކަން ކުރަން، ހަމަ ވަރަށް ބައިވަރު ކަންކަން ކުރާނެ. ފިލްމީ ދާއިރާގަ އުޅޭއިރުވެސް ހަމަ ފިލްމް ޕްރޮމޯޓް ކުރަން ވެސް ވަރަށް ބައިވަރު ކަންކަން މިހާރު އެބަ ކުރޭ. ޕްރޮމޯޝަންސްގެ ވާހަކަ ވެސް ދައްކާނެ ޝަހުމެއް. އެކަމަކު ހަމަ މި ފަންނާނުގެ ސިކުނޑީގެ ތެއްކަން ހުރި މިންވަރު ބަލާލަން ވާނެ. ތަންކޮޅެއް ތަންކޮޅެއް ކުޑަކޮށް އުޅެނީ. ނޫން، ނޫން، ނޫން. އާމި ވަރަށް އެކަމް ދެންމެ ވެސް މޮޅުވީ. އާމި ވަރަށް ފައްކާ. އިނގޭ އާމި. މިހާރު ކޮށްލަދޭންވީ ކަމަކީ ފެނޭ ނުދޭ އެބަ ގަނޑުތަކެއް ބަހައްޓާ. ހަމަ ހަތަރު ކުލައިގެ ހަތަރު ގަނޑު މިއޮތީ. އެބަހުރި ކުލަތަކެއްގެ ނަންތައް ވެސް ޖަހާލާފަ. ދެން އޯޑިއެންސަށް ވެސް ޝަހު ދައްކާލާނަ ކޮންމެސް ވަރަކަށް. އިނގޭ މިހާރު މި އޯޑިއެންސަށް ދައްކާލާނަ މި މިސާލަކަށް ބްލޫ ގަނޑުގަ މިއޮތީ ޔެލޯއެއް ޖަހާފަ. އެގޮތަށް މި ބްލޫ، ޔެލޯ ގަނޑުގަ ބްލޫ، ގްރީން މިއޮތީ ރެޑްގަ، ރެޑްގަ ގްރީން. އެކަހަލަ ގޮތަކަށް މިއޮތީ ޖަހާފަ. އިނގޭ؟ އެހެންވީމަ މިހާރު މި ވާ ގޮތަކީ ޝަހޫ ކިޔާނަން މި ހަތަރު ކުލަ ޝަހޫ ކިޔާނީ. ދެ މީހުން ވެސް ހަމަ އަތްލަންވީ. ޔެސް. އޯކޭ. އެކަމަކު އަތްލާއިރު ސަމާލުކަން ދޭން. މިސާލަކަށް ރެޑްއޭ މި ބުނީ. ބުނީމަ ރެޑްގެ ނޫން، މި ރެޑްގެ ނޫން އަތްލަން ޖެހެނީކީ. ރެޑް ޖަހާފަ އޮތް ގަނޑުގަ އަތްލަން ޖެހެނީ. ވަރަށް އަވަހަށް ޗޭންޖު ކުރަމުން ދާނަން. އޯކޭތަ؟ މީތި ޗޭންޖް ކުރާނަމޭ. ޝަހޫ ހަމަ ކިޔާނެ ވަރަށް އަވަހަށް. އޯކޭ؟ އޯކޭ. ރެޑީ؟ ތައްޔާރު؟ ފަށަންވީ؟ އޯކޭ، ފުރަތަމަ ވެސް ގްރީންގަ އަތްލަންވީ. ގްރީން. ލައި ވަން. އޯކޭ. ނަގާ. އޯކޭ، މިފަހަރު ޔެލޯގަ އަތްލަންވީ. ބަރާބަރު. ރެޑްގަ އަތްލަންވީ. ގްރީންގަ އަތްލަންވީ. ބްލޫގަ އަތްލަންވީ. އޯކޭ، ރެޑްގަ އަތްލަންވީ. ގްރީންގަ އަތްލަންވީ. ބްލޫ. ލައިޝާ 2 ޕޮއިންޓްސް. އޯކޭ، ރެޑީ؟ ރެޑީ؟ އާމި، come on. You can do this. ތައްޔާރު؟ ޔެލޯ. ތްރީ. އިނގޭ؟ ތިނެއް ސުމެއް. ރެޑީ؟ ގްރީން. ބްލޫ. ރެޑް. ޔެލޯ. ދެންމެ އާމިއަށް ޕޮއިންޓެއް ލިބުނީ އިނގޭ. އޯކޭ، ރެޑީ؟ 3-1. އޯކޭ. ތައްޔާރު؟ ގްރީން، ބްލޫ، ރެޑް، ޔެލޯ. އޯކޭ، ތައްޔާރު؟ ބްލޫ، ގްރީން، ޔެލޯ، ރެޑް، ގްރީން، ގްރީން، ބްލޫ. ގްރީން، ރެޑް. އޯކޭ، ޕޮއިންޓް ފޯ ލައިޝާ. އަލުން. އޯކޭ، ރެޑީ، ތައްޔާރު؟ ޔެލޯ. ކޮބާ؟ ޔެލޯ. ޔެލޯ ކޮބާ؟ އޯކޭ، ޑަން. ކާކު ހީވަނީ މޮޅުވަނީ؟ އާމި ކައިރި އަހާލާނެ މިފަހަރު ކާކު އާމި މޮޅުވަނީ؟ ލައި އުފާވެ ލައި. އަސްލު މޮޅުވީމަ ދޯ. ކުޑަކޮށް ރޮވޭ ދޯ އެބަ ލައި. މިހާ ގިނަ ދުވަސް ވަންދެން މި ޝޯއަށް އައިސް އައިސް ވެސް މޮޅެއް ނުވެވި. އޯކޭ. އެހެން ވަރަށް ބޮޑަށް މަރުހަބާ ލައި، މި ބުރު ލައި ކާމިޔާބު ކުރީ. ދެން އޮންނާނީ އެންމެ ގޭމެއް އިނގޭ. އަދިވެސް އެބައޮތްތަ ގޭމް؟ ހުއްޓާލަންވީތަ؟ މޮޅުވީމަ ދޯ ހަތާ. އޯކޭ، އޯކޭ. އެހެންވީމަ ދެން އިން ގޭމަށް ދާން ރެޑީތަ؟ މިހާރު ދާންވީތަ ދެން އިން ގޭމަށް؟ ދާންވީ. ގެރެންޓީ؟ ހިނގާ ލަވަޔަކަށް ދަމާ. ތިހާ ތައްޔާރު މަ ޝަހޫ ބޭނުމެއް ނުވޭ އަވަހަކަށް ދާކަށެއް. މަނިކައި ހަމަ ރީތި ލަވަޔަކަށް ފަހު ބައްދަލުކޮށްލާނަން. ވީކެންޑް ވައިބްސް މިރޭގެ ޝޯ ޝަހުމެން ހަމަ 12 ޖެހުމާ ހަމަޔަށް މާނަކީ 11 ގަޑި 50 އެހާކަށް. ޝޯ ނިންމާލާނީ އެހާކަށް ހައިރު ހަމަ ވަރަށް މަޖާކޮށް މި ދަނީ. މި ހަމަ އިލްޒާމްތަކާގެން އައިސް ތިބި ފަންނާނުންނަށް މިހާރު އިތުރު އިލްޒާމެއް އެޑުކުރަން މި ޖެހުނީ. ޝަހޫ ހުސް އިލްޒާމް އަޅުވަނީ މިތާގަ. ޝަހޫއެއް ނޫން އިނގޭ، ޝަހޫއެއް ނޫން އެއްވެސް ހާލެއްގަ ހަމަ އަމިއްލައަށް އައިސް ބުނީ ރަނގަޅަށޭ ތި ބުނީ ވެސް. މިހާރު ލައިގެ ބޮލުގެ އިލްޒާމް އެޅިފަ މިއޮތީ ލައިއަކަށް. ލައި ސޯޝަލް މީޑިއާގަ އުޅެނީޔޯ ގޭމްސްއެއް ނުބަލަމޯ. އާމީގެ މި ބޮލުގަ އެޅިފަ އިން އިލްޒާމަކީ އާމީ ސޯޝަލް މީޑިއާގަ އުޅޭ ގޮތެއް ވަރަށް ގޭމްސް ބަލަމޯ، ގަޑި ދާ ގޮތެއްވެސް ނޭނގޭ. ތެދެއްތަ؟ ޔެސް. އެހެންމަ ރަނގަޅުތާ ދޯ؟ އަނެއް ޝަހޫއެއް ނޫންތަ؟ އަނެއްކާ އިތުރު ގޭމް އިނގޭ. މިހާރު މި އަނެއް ޝަހޫ މިފަހަރު މި ގޭމް ކުޅެން ހަމަ ފަށަން ބޭނުންވަނީ އާމި ލައްވާ. އިނގޭ އާމި މިތި އިނގޭ. އާމި ކުޑަކޮށް ކިޔާލަދީބަ. ކިހިނެއް ވާ ގޭމެކޭ މި އާމި؟ މީ އިޝާރާތް ދޯ؟ ހާ، އޯކޭ. އިޝާރާތުން ލަވަ ދިމާކުރައްޗޭ އިނގޭ. އޯކޭ. އިންޝާﷲ. އެހެންވީމަ މިހާރު މަޑުކޮށްބަ، މަޑުކޮށްބަ. އެކޮޅުން ދިމާކޮށްފި އެކޮޅަށްތަ ޕޮއިންޓު ލިބެނީ، ދިމާކުރާ މީހާ ދޯ ޕޮއިންޓު ލިބެނީ. ދިމާ ނުކުރެވޭ މިހާރު އޭތި އަންނާނީ، އޭތި ވާނީ މިހާރު މިސާލަކަށް ޝަހޫމެން ވެސް ޑިސައިޑް ކުރާނެ އޯކޭ އާމި ރަނގަޅަށޭ ތި ކިޔާދިނީ ލައި ހަމަ ނޭނގެނީއޭ. އެހެން ވެއްޖެއްޔާ އާމި ދޭނެ ޕޮއިންޓް. ގެޓު ދޯ؟ އޯކޭ. ތައްޔާރު؟ އޯކޭ، ފަށާ. ތަންކޮޅެއް ފަސޭހަ އެއްޗެއް. ޕަރޕަލް ކުލަ. ފައްޖަރ މި ތަބާ. އޯކޭ. އާމި ރެޑީ؟ ފަށާ. ފަށަންވީ؟ ވާރޭ. ކިޔާބަ އެއްކޮށް. މި ބުނީ. ކިޔާބަލާށޭ، ކިހިނެއް ކިޔާނީ؟ މި ހަދާފަ. ހާ، ހުރިޔާ. ވާރޭ. ހާ. އުދުހެނީ. ވާރޭ އުދުހެނީ. ވަރަށް ރަނގަޅު. ދެން ލަވަ ކިޔާލާ. ވިއްސާރަ. ވިއްސާރަތަ ވާރޭތަ؟ ވާރޭ. ވާރޭ ތެރޭ ފޯވެލާ. އެ ލަވައެއް ނޫން ދޯ؟ ކިޔާބަ، ކިޔާބަ އެއްކޮށް، އެއްކޮށް، އެއްކޮށް ހަދާ. ވަރަށް ރަނގަޅަށް. މިހާރު ވަރަށް ރަނގަޅޭ ދަނީ. ޕަރީ. ހާ، ލައި. ހާ. ވާރޭގެ ޕަރީ ތެމި ތެމި. ބަރާބަރު. ކިރިޔަ ކިރިޔާ. ވަރަށް ރަނގަޅު. އެހެންވީމަ އެކަކަށް ޓޫ އަނެކަކަށް ވަން އިނގޭ ލިބޭނެ. ރެޑީ؟ އެކަކަށް ޓޫ އަނެކަކަށް ވަން. ހަމަ ގައިމުވެސް ދެންމެ ލިބުނީ. ބަސް ބަހުން ހަމަ ކިޔާލަދީ، ބަސް ބަހުން ހަމަ ދައްކާލަދީ. ބައްޓަން. ނަލަ. އޭގެ އަނެއް ބަސް. ޗާލު. ފަރި ޗާލު، ޗާލު، ޗާލު ނަޔަ، ޗާލު ތީ. މީ ކޯޗެއްތަ؟ އަހަރުމެން. ކޯޗެއް؟ އެކަމަކު އެހެން. ބަލަ. ޗާލު. އޯކޭ، ދެން އޭތި މި ބުނަނީ އިނގޭ. ޝަހޫ ބަލާލާނެ އިނގޭ. ލައި މިދަނީ. ރަނގަޅަށޭ މި ކިޔާދެނީ. ވަޓް؟ އޯކޭ، ފުރަތަމަ ތި ރަނގަޅަށް. މީތި ކިޔާލަބަ. މީތި ކިޔާލަދީބަ. ވަރަށް. ވަޓް؟ މިހެން އުޅެނީ ކޯޗެއް؟ އުދުހެނީ. ޗާލު ދެތިން މާރަނގަ. ވަޓް؟ އަޅަ މި. ފިޔަ. ކޮންމެސް އެއްޗެއް ކިޔާބަ. What is this? ފިޔަ. ޗާލޭ. މަގޭ ދޫ. ދޫނި. ޗާލޭ. އެ ލަވައެއް. އަޅެ މިހެން ހެދީމަ ނޭނގެ. މި އުދުހެނީ ނޫ. ދޫނި އުދުހެނީ ނޫ. އާމި ވަރަށް މަސައްކަތް ކުރި އިނގޭ. އާމި. ސީރިއަސްލީ؟ އަވަސް، އަވަސް، އަވަސް. ކާކު މޮޅުވީ ދެންމެ؟ އޭތި ޑިސައިޑް ކުރާނީ ފަހުން އާމި. ނޯ. މިހާރު ދެންމެ ހަމަ ގައިމުވެސް އާމިއަކަށް ޕޮއިންޓެއް ނުލިބޭ އިނގޭ. ދޫންޏެކޭ. ދައްކާ، ދައްކާ. އާ، ގެނެ. މި އޭރަށްތާ އިނގޭނެ ދޯ. އާ. ކިޔާބަލަ. ހީކަރުވަނީ. ހީކަރުވަނީ ކިހިނެއް ވީމަ؟ ތެމުނީމަ. ތެމުނީމަ ކިހިނެއް ވަނީ ހީކަރުވަން؟ ހީކަރުވާނީ. ވާރޭ ވެހެނީ. ތެމިފަ. ރަޖާ. އޭ، މީތި ދާންޖެއްޗޭ. އާމި ރަނގަޅަށް ތި ދަނީ ބަރާބަރު ހަމަ އިނގޭ. ހީކަރުވަނީ. ހާ. ހީކަރުވާ. އެހެން ކިޔާ ލަވައެއް އިނދޭތާ. ކިޔާ އެއްކޮށް. އޯކޭ، ފުރަތަމަ ބަސް. ފުރަތަމަ ބަސް. ފުރަތަމަ ބަސް. އޯކޭ. ހީކަރުވާ ރަނގަޅުތާ؟ ނޯ. މަޑުކުރޭ. ފުރަތަމަ ބަސް. ފުރަތަމަ ބަސް އެ ބުނި. ފިނިވަނީ. އަނެއްކާ ދެވަނަ ބަސް. ފިނި، ފިނި ރޯޅި ވައި. ފިނި، ފިނި، ރަނގަޅު. ދެން؟ ފިނި، ފިނި ވާރޭ. ދެން އޭގެ ލަވަތައް ކިޔާބަ. ފިނި، ފިނި ވާރޭ. މިހާރު ރަނގަޅަށް ތިދިޔަ. ދެން އިނީ ކޮން ވޯޑެއް؟ މިހެން ތި ހަދަނީ ކީއްވެ؟ މިހާރު ރަނގަޅަށް އަސްލު ދެން އިތުރު އެއްވެސް އެއްޗެއް ދައްކާނެ ކަމެއް ނެތް. މި ޖަވާބު ކިޔާފި. ދެން ނުބުނާނަން. ލަވަ ކިޔަންވީ. ކީކޭތަ ދެންމެ ލައިކީ ފިނި ކިޔާފަ އޭގެ ފިނި ފިނި ވާރެއާ އެކީ. ފިނި ފިނި ވާރޭ ހިކެނީ. ކިޔާލަދީ. ފިނި ފިނި ވާރެޔާ ތެމިގެނީ ރާނީ. ނުވެސް އިނގޭ ތި ލަވައެއް އެހާ ބޮޑަކަށް. ވާ، ޕޮއިންޓް، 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 ޕޮއިންޓް. ޝަހު ދައްކާލައްޗޭ، ޝަހު ބުވަވެސް އިރު. އައްލާހު އަކްބަރު، ކޯޗެއް ބައި މިހާރު ދައްކާނެ. ހި. ހި. ލޯބި. ލޯބި ކަލާ. ދެންމެ ތި އެދިހެން. ލޯބި، ލޯބި ލޯބި. ދަރިފުޅު؟ ނޯ. ދޫނި؟ ނޯ. ތި ކާކު؟ އާމިރާ. ލޯބި. ލޯބި މަންމީ ބުނަން ކޮއްކޮ ލޯބި ވާނަމޭ. ރޮއެލަ ރޮއެލާ މި ދާނީ އެހެންވެ. ލޯބި މަންމީ މިހެން ހަދާފަ ބުންޏަސް އޯކޭ. ލޯބި މިހެން ހަދާފަ، މިހެން ހަދާފަ. އަނެއް ޖަވާބު ރަނގަޅު ވެއްޖެ. އާމި، ކާމް ޑައުން، ކާމް ޑައުން. އޯކޭ. އާމި. ރެޑީ؟ އަދި ނުނިމޭ، އަދި ނުނިމޭ. ނުނިމޭދާ. އޯ ޝިޓް. ޔޫ ނެގި ޔެލޯ، ޕާޕަލް. އޯކޭ. ޕިންކު. ސުބްޙާނައްލާހް. މީތި ގެންދާނެ ގޮތެއް ދޯ؟ ވަރަށް ބަރާބަރު. ސީދާ ސްޓެޕް އެއް ޖައްސާލަނީ. ސްޓެޕް ޖައްސާލައިގަނެ. މަ، އަހަރެން، ކަލާ. ހަމަ ކިޔާ، ކިޔާ، އަދިސް ކިޔާ، ތިހެން ކިޔާ، ނަންތައް ކިޔާ. ކަލާ. ފަން އިސްތަށިގަނޑު. ލޯބި. ޗާލު. ކޯޗެއް ތި ދައްކަނީ؟ އޯކޭ، އޯކޭ. އަނެއް މި ކުޑަކޮށް ފަސޭހަކޮށްލަ ޝަހު ބަދަލުކޮށްލާނީ އިނގޭ ސުވާލު. މި ތަންކޮޅެއް ފަސޭހަކޮށްލަ. އޯކޭތަ؟ އެ ލަވައިގެ އިންނަ ސްޓެޕެއް ދީމަސް ނޭނގެ. އެހެންވީމަ ނޭނގޭނެ ދެން އެހެންވީމަ. އެ ނޭނގޭ ހަމަ އަސްލުވެސް ނޭނގެ. މަ. އޯކޭ، އޯކޭ. ލަވަ ބަދަލުވި. އޯކޭ، ލަވަ ބަދަލުވި. ލޯބި. ހި. އޯކޭ. ހިތް ފޮއްޓަށްލީ. ހިތް ހަދިޔާ. ހިތް ހަދިޔާ ކުރީމް. ނޭނގޭ. އޯކޭ، ހިތް ހަދިޔާ ކޮށްފަ. ހިތް ހަދިޔާ ކޮށްފަ. ޝަހު ނުވާނެ ލައިކަށް. ހިތް ހަދިޔާ ކޮށްފަ. ޔޫގެ ލަވައެއް ދޯ އެއީ؟ ނޯ. ނިއުމާ އެންޑް ޔޫޕެ. ލައި ލަވަ ބަލަން ފެނޭ. ލައި ވަރަށް ދަށްކޮށް ތި އުޅެނީ. މީ މަންޖެ، މަންޖެ. އޯ، ނޭ. ކޯޗެއް؟ އޭ، މީ އިނގިއްޖެ. މަގޭ ލަވައެއްތަ؟ ޚިޔާލު ކުރާކަން. މިހެން ވަނީ. މިހެން ވަނީއޭ. އެ ކިހިނެއް ވަނީ؟ ދޯ، ރަނގަޅަށް ދޯ މި ކިޔާދެނީ. ރަނގަޅަށް ތި ކިޔަނީ. މީ ފަހު މަސައްކަތް އިނގޭ. ޚިޔާލު. ނޯ. ސްޓެޕެއްތަ ތި ހަދަނީ؟ ނޫން، ނޫން، ސްޓެޕެއް ނޫން. ބަހެއް އެ ބުނަނީ. ރަނގަޅަށް އެ ދަނީ. މީގެ އެހެން ބަހެއް ބުނެބަ، މިހެން ވަނީ. ވަރަށް ގިނަ ބޯ އަނބުރަނީ. ނޫން. ލޯތޮޅޭ. ނޫން، މީ ކަންފަތޭ، މީ ކަންފަތް. ސިކުނޑި. ސިކުނޑި. އަޅެ މީހުން ވަރަށް ގިނަ ލަވަތަކުގަ ހަދާނެ މި. އެއަށް ކިޔާ ނަން. ވިސްނާ، ވިސްނާ. އޯކޭ. އެހެން އެ ތަންކޮޅު. އަނެއް ބައި، އަނެއް ބައި ގެންދޭ، އަނެއް ބައި. ވާ، ވާ. ނޫން. ދެން އަނެއް ބައި، އަނެއް ބައި، އަނެއް ބައި ކުރިއަށް ގެންދާނެ ގޮތް ހަދާ. ހިނގާ އެހެން ބަހެއް ނަގަމާ. ހިޔެއް ނުވޭ މީތި ވާނެހެނެއް އިނގޭ. އެހެންވީމަ އަވަސްކޮށްލަ، އަވަސްކޮށްލަ، ލައި އަވަސްކޮށްލަ. ޗާލު. މީ ޗާލެއް ނޫނެއްނު މިހި. ފަރި ފަރި. ނޯ، މީ ކީއްކުރަނީ؟ ތި ބީހެނީ. ރަނގަޅު. ބީހިލާ ނޮޅިން ހިތާ ހިތް އުފާ ކުރުވައި. ވަރަށް ބަރާބަރު. އޯކޭ. ވަރަށް ރަނގަޅު. އެހެންވީމަ އެއްވެސް ކަހަލަ ޝައްކެއް ވަސްވާހެއް ނެތް ގޮތުގެ މަތިން ހަމަ ރަނގަޅަށް އެބުނީ ހަމަ. މި މިރޭގެ ވަނައަށް ދިޔައީ ހަމަ ލައިއެއް ނޫން. އަނެއްކާވެސް ހަމަ ލައިއާއެކު އައި ފަރާތް. އާމި. އާމި. ރަނގަޅު، ރަނގަޅު. އަލަށް މިއައީ މިކަހަލަ ޝޯއަކަށް އައިސް ދެން. ނާލަ. އަދި ވަރަށް ވަރަށް ފޮނިވެސް ކެނޑީމޭ އާމި ކައިރި މިފަހަރު ލައިއެއް ގިފްޓް. އެކަމް ދެން އޯކޭތާ، މިފަހަރު އޮތީ އެކައްޗެއް ދޯ؟ އެހެންވީމަ ހަމަ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް މި ދެ އެކައްޗެއް ދީނީ އިނގޭ. އެކަމަކުވެސް ދެން އޯކޭ. އެކަމަކުވެސް ހަމަ ވަރަށް ހެޕީ ޗޮކްލެޓް. ފިލްމާ ބެހޭ ގޮތުން ހަމަ އެންމެ ފަހު ވާހަކަތައް ދައްކާލަމާ ދޯ. މިހާރު މި ލައި ކޮންއިރެކޭ ފިލްމް އަންނަނީ؟ ފިލްމުގެ މި ޓިކެޓްސް ދޫކުރުމާ މި ހުރިހާ ކަމެއް ކިހިނެއް ކިހިނެއް ކުރިއަށް މިދަނީ؟ މިހާރު އޮކްޓޯބަރ 20ގަ ފިލްމް އަޅުވަނީ. ދެން މިހާރުވެސް އޮލިމްޕަސް ކައުންޓާގަ އިލްޒާމްގެ ޓިކެޓް ވިކެމުން ދަނީ. ދެން މި އިރާދަކުރެއްވިއްޖެޔާމު ވަރަށް ބައިވަރު ރަށްރަށުގަވެސް އަޅުވަން މި ވަނީ ހަމަޖެހިފަ. ދެން އިތުރަށްވެސް ހަމަ ރަށްރަށުގަ އަޅުވަން ބޭނުންވާ، އަތޮޅު ތެރޭގަ އަޅުވަން ބޭނުންވާ ހުރިހާ ފަރާތްތަކުން ހަމަ މި އެ ނަންބަރަށް ގުޅާލާފަ ހަމަ. ނަންބަރު ކިޔާލަދޭމެ. ނަންބަރު ހަނދާން އެބަހުރި. 7732010 މި ނަންބަރަށް ގުޅާލައިގެން އަނެއް ހަމަ އަތޮޅު ތެރޭގަވެސް އަޅުވަން ހަމަޖެހޭނެ. ދެން 7732010 ގުޅައިގެން މިހާރު އެކަމް ލައިމެން ބުކިންއެއް ނަހަދަން ޓިކެޓްތަކަށް ހަމަ އޮލިމްޕަސް ކައުންޓަރއަށް އައިސް ޓިކެޓް ނަގާލަން މި ޖެހެނީ. މި މިހާރު ޕްރޮމޯޝަނެއް ކުރިއަށް އެބަދޭ. ކިހާ ހިސާބަކަށް ޕްރޮމޯޝަން ކުރިއަށް ދަނީ؟ މި މަހުގެ 6ގެ ކުރިން، 6ކާ ހަމަޔަށް ޕްރޮމޯޝަންގެ އިންނަނީ. 6ކާ ހަމަޔަށް ޓިކެޓް ބައްލަވައިގަންނަވާ ކޮންމެ ބޭފުޅަކަށް އިންނާނެ ކޫޕަންއެއް ފިލް ކުރަންދޭ. އެ ކޫޕަން ފިލްކޮށްފަ ދިނީމަ ޕްރިމިއާ ނައިޓުގަ އޭތި އަނެއް ގުރުއަތުލުން އިންނާނެ. މި ކޫޕަންގަ މި އިންނަނީ ގުރުއަތުލުމުން މި ލިބޭނީ އައިފޯން 17 ޕްރޯ. ދެން އަދިވެސް އިތުރު، އަދި ހަމައެކަނި އެހިސާބުން ނިމުނީކީއެއް ނޫން. މިހާތަނަށް ދިވެހި ފިލްމެއް ނާޅުވާ ވަރުގެ ފެންވަރުގެ ޕްރިމިއާ ނައިޓެއް. ޕްރިމިއާ ނައިޓް. ޕްރިމިއާ ނައިޓް ހަމަ ވަރަށް ގްރޭންޑް ވާނެ. ވަރަށް ގްރޭންޑް ޕްލަސް އިތުރު ސަޕްރައިޒެއް ވެސް އެރޭގަ ދާ މީހުންނަށް. އޯކޭ. އެހެންވީމަ ހަމަ މިހާރު ޕްރިމިއާ ނައިޓަށް ޓިކެޓް ނަގާ ތިބި ފަރާތްތަކަށް ވަރަށް ފޯރި ގަދަކޮށް ވަރަށް ހިތްގައިމު ވަރަށް ހަމަ ތަފާތު ޕްރިމިއާ ނައިޓެއް ފެނިގެން ދާނެ. އަދި އޭގެ އިތުރުން އައިފޯނެއް އެބަ ލިބޭ. އިތުރު ބައިވަރު ސަޕްރައިޒްތަކެއް އެބަހުރި. އެހެންވީމަ އުއްމީދު މި ކުރަނީ ހަމަ ފިލްމް ބަލަން ދާނެ ކަމަށް. ދެން މީ ހަމަ މި ޝަހުމެންނަށް ފަހަކަށް އައިސް ފެންނަ ފިލްމްތަކަށް ހަމަ ވަރަށް ބޮޑަށް ސޯޝަލް މެސެޖްތަކެއް އެބަ ދޭ. މިސާލަކަށް ހަމަ މި ފިލްމު ވެސް ވަރަށް ރަނގަޅު މެސެޖެއް އެބަ ދޭ. ދެން އުއްމީދު ކުރަނީ ހަމަ ފިލްމް ބަލަން ވީހާވެސް ގިނަ ފަރާތްތަކުން ދާނެ ކަމަށް. އޮކްޓޯބަރ 20 މިހާރުން ފެށިގެން ހަމަ އޮލިމްޕަސް ކައުންޓަރިން ޓިކެޓް ލިބޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކޮންމެ ދުވަހެއްގެ ހެނދުނު 10 ގަޑި ބައިން ފަށައިގެން ހަމަ އޮލިމްޕަސް ކައުންޓަރ ހުޅުވިގެން ދާނެ ޓިކެޓް ނަގަން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް. ދެން ހަމަ ނަންބަރަށް ގުޅާލާފަވެސް. އެކަމް ބަޓް އެ ދުވަހެއްގަ ހަމަ ޓިކެޓް ހަމަ މިހާރު ބުކް ދެން ބުކިން ހަދާލާފަ ތިބި ކުދިން ވެސް މިހާރު ހަމަ އައިސްލާފަ ޓިކެޓް ނަގާލަން. ބުކިން އަދިވެސް ހަމަ ކެންސަލް ވާގޮތަށް ދޯ މި އިނީކީ. އެހެންވީމަ ޝަހުމެން އުއްމީދު މި ކުރަނީ ހަމަ ފިލްމް ބަލަން ދާނެ ކަމަށް. ދެން އަދި ޝަހުމެންގެ މުޅި ޓީމްގެ ފަރާތުން ހަމަ ތި ޓީމަށް އޯލް ދަ ބެސްޓް. މި ތި ކުރާ ހަމަ މަސައްކަތަށް ހަމަ ސާބަހާސް އަރިބަސް. އޯލް ދަ ބެސްޓް ހަމަ ފިލްމަށް އިނގޭ. ތެންކް ޔޫ ސޯ މަޗް. މިރޭގެ ވީކެންޑް ވައިބް ޝޯ ނިންމާލާފަ ޝަހުމެން ތިން މީހުން ވަކިވެލާނީ ހަމަ ހުރިހާ ބެލުންތެރިންނަށް ވަރަށް އުފާވެރި، ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަރަށް ރީތި ލަވައަކާއެކީގަ ޝޯ ނިންމާލާނީ. ބައި. ބައި.